ట్రై. ఫస్ట్ ఈజీ గలీ క్రికెట్ గల్లీ క్రికెట్ ఎప్పుడైనా ఆడావా? గట్టిగా ఆడే. ఓన్లీ బ్యాటింగ్. అది కూడా ఏంటి ఎగ్జామ్ ప్యాడ్తోనా? ఎగ్జామ్ ప్యాడ్ తోటి అయితే అసలు బోల్డ్ ఆడాను నేను. ఇక క్రికెట్ బేసిక్గా ఓన్లీ బ్యాటింగే చేస్తా లేదా బౌలింగే చేస్తా. ఫీల్డింగ్ అట్లాంటివి నాకు చెప్పకు. బద్ధకం. ఓన్లీ వికెట్ కీపింగ్. మళ్ళీ బాల్ వస్తే పట్టుకోను, ఫీల్ అవుతుంది. సో ఐ విల్ ప్లే అకార్డింగ్ టు మై టర్మ్స్. సో ర్యాండమ్. ఓకే. పబ్ ఎక్స్ప్లెనేషన్ వద్దులే దీనికి. అర్థమైపోయింది. నేను నిన్ను అడగడం దీని గురించి ఎక్స్ప్లెనేషన్ మన పేరెంట్స్ ఇద్దరు చెప్పులు ఇచ్చుకొని నన్నే కొడతారు. నన్ను ఇంకా కొట్టారు. ఐ క్రాస్ అదే నిన్ను కొడతారు. సో నిన్ను కొట్టించాలంటే వి హావ్ టు టాక్ అబౌట్ ది టాపిక్. డ్రామా. ఆర్ యు ఇంట్రెస్టెడ్ ఇన్ ఫ్యాషన్? నో. మరి నువ్వు ఇంత ట్రెండీగా ఎందుకున్నావు? ఇది ట్రెండీయా? లేవా? ఏదర్ నీ టేస్ట్ దొబ్బింది లేదా నా టేస్ట్ గ్రో అయింది. మంచిగా మా మొక్కలాగే నువ్వు కూడా గ్రీన్ నో బట్ ఐ వుడ్ సే శిఖరా వచ్చిన దగ్గర నుంచి ఐ స్టార్టెడ్ వేరింగ్ అదర్ కలర్స్ బికాస్ ఐ వాంటెడ్ టు లుక్ గుడ్ టు హర్. తనకి ఓ మై డాడ్ ఈస్ వేరింగ్ నైస్ కలర్స్, సో అలా అనిపించాలని ఐ స్టార్టెడ్ వేరింగ్. అలా అని కాదులే, లైక్ వెన్ ఎవర్ యూ గో పర్ఫార్మ్ అండ్ ఆల్ షోస్ అండ్ ఆల్ నువ్వు సింపుల్ పెట్టినా యుల్ హ్యావ్ యువర్. సో ఫ్యాషన్ అంటే ఫ్యాషన్ మే బీ డిఫరెంట్. లైక్ నా ప్రకారంగా ఏంటంటే వాట్ ఎవర్ ఐఎమ్ కంఫర్టబుల్ ఇస్ ఫ్యాషనబుల్ టు మీ. ఓకే. వెకేషన్. ఐ నో వెకేషన్ కదే ఆన్సర్ వస్తుంది, బట్ టెల్ మీ అబౌట్ వన్ వెకేషన్, వన్ మోస్ట్ మెమరబుల్ వెకేషన్. అందులో క్రేజీగా ఏమైనా అయినది? సో మోస్ట్ మెమరబుల్ వెకేషన్ అంటే ఇక్కడ మన LA నుంచి వేగస్కి డ్రైవ్లో వెళ్ళాం. సో వీ డ్రోవ్ ద కార్ బై అవర్ సెల్ఫ్. యూఎస్లో జనరల్లీ దొరకదు కదా ఆ సిచ్యువేషన్. సో షోస్కి వెళ్ళి మంచిగా ఒక 4-5 days ఎక్స్ట్రా గ్యాప్ దొరికింది కదా అని వీ డ్రోవ్ ఫ్రమ్ LA టు వేగస్. ఎంత మజా వచ్చిందంటే దట్ వాస్ ద ట్రిప్ వేర్ ఐ డిడ్ స్కై డైవింగ్. వావ్. సో అది వన్ ఆఫ్ ద బకెట్ లిస్ట్ నాకు, స్కై డైవింగ్. సో అక్కడ చేసా కాబట్టి దట్ ఈస్ లైక్ వెరీ వెరీ స్పెషల్ టు మీ. వేగస్లో చేసావా? వీ డిడ్ ఇట్ ఇన్ శాన్ డియాగో ఆన్ ది వే. ఓకే. సో అది నాకు చాలా స్పెషల్. ఆసమ్. దొంగతనం బేసిక్గా. దొంగ ప్రీఫిక్స్ సఫిక్స్ ఏదైనా నో ప్రాబ్లం. మా స్కూల్ క్యాంటీన్ ఓనర్ చూడపోతే క్యాంటీన్ చాలా సార్లు వెళ్ళి రగడా ఫేమస్ మా స్కూల్లో. సేమ్ యు నో ఇట్ రైట్? యా. ఇప్పుడు తలుచుకున్నా నాకు ఇట్లా వాటర్ అవుతుంది. వెళ్ళి ఇట్లా నించొని లైన్లో నించొని మంచిగా నా టర్న్ అరే దే దియా నా అంకుల్, దే దియా నా క్యా హై దియో రగడా దియో కబ్ దియే అంటే అరే దే దియా आप अंदर रख के अभी అంటే స్కామ్. చాలా సార్ ఈజీ. అందులో మనం పొట్టిగా ఉండేవాళ్ళం కదా చిన్నప్పుడు, సో అలా కవర్ చేసేసారు. సెట్ అయిపోయేది. ఫస్ట్ వర్డ్ బూతులు. బూతులా? ఇది అదే అబద్ధం. నీది ఇస్తే అబద్ధం అవుతుంది. ఎప్పటికైనా వస్తాయి బూతులు కన్ఫర్మ్. రాదు కాదు. ఎస్ ఆర్ నో? ఎస్ బరాబర్. అదే అంటే ఇప్పుడు ఎప్పుడు వెన్ వాజ్ ద ఫస్ట్ టైం మీరు ఎవరినైనా బూతులు తిట్టింది బయట వాళ్ళు? అంటే రాంగ్ రూట్లో వస్తే ఫస్ట్ మీరు ఏజ్ లో తిట్టారు ఎవరినన్నా ఫస్ట్? అన్ని ఏజెస్లో బూతులు అట్లీస్ట్ ఐ థింక్ 7th class నుంచి స్టార్ట్ చేసిన. పోరడు వెళ్ళి బూతులు తిడుతుంటే వాడిని కొడతారు. ఇంకా నెక్స్ట్ లవ్ దెబ్బ అంటే ఎక్స్ప్లెనేషన్. ఒక్క నిమిషం ఆగండి, మొత్తం ఫినిష్ చేయండి. ఎక్స్ప్లెనేషన్ అంటే కొద్దిగా లవ్ అనేసరికి అని చెప్తామని. ఇది అయ్యాక రాదు వస్తుందేమో. ఏ అమ్మాయినా ప్రపోజ్ చేసినప్పుడు చీయని కొట్టిందా అంట ఎక్స్ప్లెనేషన్. మరి నన్ను చేసినప్పుడు నేను వాళ్ళని మీరు ఎనీథింగ్ 2 అయినాయి. వావ్. 2 అయినాయి. అటు మనం అన్నప్పుడు నువ్వు అన్నారు, వాళ్ళు అన్నప్పుడు నువ్వు అన్నవి కూడా సందర్భాలు ఉన్నాయి. అక్క చెల్లెలు ఇద్దరు స్టోరీ ఏంటి మరి? బాగా ఫేమస్ అంటే ఇక్కడ ఒకటి చెల్లెలు, ఒకటి అక్క. అక్క అగ్రిమెంట్ చేసింది, చెల్లె డిసగ్రిమెంట్ చేసింది. చెల్లికి నేను చెప్పాను, అక్క చెప్పినప్పుడు నేను వినబడ్డాను. అదే జరిగింది. నెక్స్ట్ కుకింగ్ వచ్చా రాదా? రాదు. మరి బిగ్ బాస్ హౌస్ లో ఏం చేస్తావు? అంటే వచ్చు, కొద్దిగా రాదు, కొద్దిగా వచ్చు. అంటే బియ్యం పెట్టడం వచ్చు, అంటే అన్నం పెట్టడం వచ్చు,
అన్నం పెట్టినప్పుడు మమ్మీ చెప్తాడు చూడు, అరే అది తీరా మూత తీరా అని, అదైతే పక్కా చేస్తా. బీచ్. ఓ ఏ నీకు నీ ఫేవరెట్ మెమరీ ఆర్ వన్ థింగ్ దట్ ఇలా బీచ్ అనగానే నీకు ఇలా ఒక టక్కున గుర్తొచ్చేదేంటి? వేవ్స్, వాటర్ కాదు ప్లీజ్. బీచ్ అనగానే టక్కున గుర్తొచ్చేది బేసిక్గా ఒక షో చేయడానికి నేను మారిషస్ వెళ్ళాను. వావ్. కానీ బీచ్ని అలా చూసి వచ్చేసాను. నాకు స్కూబా డైవింగ్ చేయడము, స్నార్క్లింగ్ చేయడము అవన్నీ చాలా పిచ్చి. ఐ కుడెంట్ డూ ఎనీథింగ్ అక్కడ. అండ్ ద వాటర్ ఇస్ వెరీ వెరీ క్లియర్. ఐ విష్ ఐ డిడ్ సంథింగ్. సో బీచ్ అనగానే అది గుర్తొస్తుంది ప్రస్తుతం. నీ రీజనింగ్ ఇలా ఉంటుందని నేను అనుకోలేదు. ఎవరైనా ఈ బీచ్ లో నాకు ఈ మెమరీ ఉంది, లేకపోతే ఇక్కడ ఒక షెల్ బీచ్లో దొరికింది, ఎప్పుడు మెమరీసే ఉంటాయి. మెమరీస్ కోసమే బీచ్కి వెళ్తాం మనం. లేకపోతే వీళ్ళతో మమ్మీ వాళ్ళని తీసుకొని కరెంట్ ఇది చెప్తాను. ప్రతి ఒక్కళ్ళు మాల్దీవ్స్ లో వెళ్ళి ఫోటోలు పెడుతున్నారు. నాకు ఇప్పుడు అక్కడికి వెళ్ళాలి. మారిషస్ అన్నా ఇప్పుడు మాల్దీవ్సా, ఏదో ఒకటి ఎక్కడ ఒకటి. నేను విశాఖపట్నం అన్నా వెళ్తాను నేను. ఓకే, నెక్స్ట్ మేకప్. మేకప్కి ఇట్లా రెండు చూపించాలి, కానీ ఒకటే చూపించాలి ఇప్పుడు. మోస్ట్లీ ఎస్. ఇంట్లో ఉన్నప్పుడు అసలు కొంచెం కూడా మేకప్ నాకు ఉంటే ఇష్టం ఉండదు. బట్ ఏదో అవసరం ఉన్నప్పుడు ఐ వాంట్ టు పుట్ ఆన్ మేకప్. కానీ మేకప్ కలెక్ట్ చేయడం ఇష్టం నాకు. మోర్ దెన్ అప్లయింగ్ ఇట్ టు మై సెల్ఫ్. కలెక్ట్ చేసుకొని అది ఇది కొనడం ఇష్టము. బట్ యూస్ చేయడం కూడా కొనియడం ఇష్టమా? పక్కనోళ్ళకి కొంచెం కష్టం. ఏమో, సర్లే ఓకే సర్లే నీ దగ్గర ఉన్నా తీసుకుంటా, నాకేం ప్రాబ్లం లేదు. ఓకే, ఎలాగో చిన్నప్పటి నుంచి అదే జరుగుతుంది. రిచ్ హస్బెండ్ అంట. మా టీం వాళ్ళు గట్టిగా, ఇది వాళ్ళు ఇచ్చారా నువ్వు అడిగావా? నేను అడగలేదు, వాళ్ళు ఇచ్చినవి అన్నీ అడుగుతున్నా. రిచ్ అట్ హార్ట్. ఎస్. ఇగో బీచ్ లో వాటర్ ఉంటాయి, హార్ట్ లో రిచ్. రిచ్ పువర్ అనేది ఏమో అది ఎలా ఉంటుందో మనకు తెలియదు. బట్ నేను అసలు దట్ ఈస్ ద లీస్ట్ పాసిబుల్ క్వాలిటీ ఆర్ పాయింట్ ఐఎమ్ లుకింగ్ ఎట్. బట్ నాకు ఫస్ట్ ఆఫ్ ఆల్ అంటే అందరు చెప్తున్నారు, అందరు అదే చెప్తారు అయి ఉండొచ్చు. కానీ మనము ఒక ఫీల్డ్లో ఉన్నాము, మన వర్క్స్ చాలా అన్సర్టన్గా ఉంటాయి. లేదా వర్క్ అనగానే ఇమీడియట్గా మనం అన్నీ మర్చిపోయి వెళ్ళిపోతాము. రికార్డింగ్ అనగానే ఎట్లాంటి అక్కడ దాకా వదిలేసి వెళ్ళిపోతాం. ఎంత ఇంపార్టెంట్ పనిలో ఉన్నా కూడా విల్ లీవ్ ఎవ్రీథింగ్ అండ్ గో. సో అలాంటివి అర్థం చేసుకోవడము ఒక పర్సన్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్. బికాస్ ఫర్ అస్ ఇట్ మీన్స్ ఎవ్రీథింగ్. ట్రూ. సో అలాంటివి అర్థం చేసుకునే వాళ్ళు ఉంటే దట్ ఈస్ మోర్ దాన్ ఎనఫ్. మిగతావన్నీ సెకండరీ. స్ట్రీట్ ఫుడ్. హెల్ ఎస్. నువ్వు సింగపూర్, మలేషియా వెళ్ళావు, అక్కడ స్ట్రీట్ దగ్గర నడిచిన తర్వాత నువ్వు సర్వైవ్ అయ్యావా లేదా? కూడా స్ట్రీట్ ఫుడ్ అంటావా? అది మన స్ట్రీట్ కాదు కాబట్టి ఐ డెంట్ ఏమంటారు ఎక్స్ప్లోర్ ఆల్ ఆఫ్ దాట్. బట్ ఇక్కడ ఏ పానీపూరి కనిపించినా, చాయ్ కనిపించినా, లేకపోతే చైనీస్ బండి కనిపించినా, ఏది కనిపించినా ఐఎమ్ సూపర్ ఎక్సైటెడ్ ఆల్వేస్. నెక్స్ట్ ఓకే, ఇమోషనల్. ఓకే, నేను ఎమోషనల్ పర్సనా కాదా? నేను ఐ ఫీల్ ఆల్ ఆఫ్ దెమ్ ఇన్సైడ్. సో వెరీ క్లోజ్ పీపుల్ అరౌండ్ మీ విల్ నో దట్. ఇప్పుడు బయట ఉన్నప్పుడు ఐ హ్యావ్ అ ప్లెయిన్ ఫేస్, అంటే ఎవరికి తెలీదు వాట్ ఈస్ మై ఎమోషన్ రైట్ నౌ అనేది ఎవరికి తెలీదు. ఐ కంట్రోల్ దెమ్ వెరీ వెల్. సే ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఏంటది తారే జమీన్ పర్ చూస్తున్నావు అనుకో, నీ కళ్ళల్లో నీళ్ళు తిరుగుతాయా లేదా? తిరుగుతాయి డెఫినెట్లీ. కానీ బయట వాళ్ళ ముందు కనిపించనేవు. కంట్రోల్ చేసేసుకుంటా. అలాంటిది ఇప్పుడు ఇఫ్ ఐ క్రై యూ కెన్, ఇఫ్ యు ఆర్ సిట్టింగ్ రైట్ బిసైడ్ మీ యూ విల్ సీ. అంటే అలా ఇప్పుడు చిన్న టీయర్స్ వస్తే అలా తూడ్ చేసుకుంటే ఎవరికి తెలుస్తుంది? అలాంటివి ఐ క్రై. అండ్ యా, అలా ఎవరైనా ఉంటే ఐ ట్రై టు హైడ్ దెమ్. అంతే. సో యు ఆర్ మోర్ బ్యాలెన్స్డ్ వెన్ ఇట్ కమ్స్ టు హ్యాండ్లింగ్ యువర్ ఎమోషన్స్ అవుట్ సైడ్. యా, దట్ ఈస్ అ ప్లస్ అండ్ అ మైనస్ టు మీ. వెరీ నైస్. ఫస్ట్ రౌండ్ చాలా చక్కగా ఆడేసావు. ఈ రెండు నాకేనా? తీసుకెళ్ళు. ఓకే. ఫస్ట్
కాలేజ్ క్రష్. కాలేజ్ క్రష్ నో, ఎందుకో చెప్తాను. మాది ఉమెన్స్ కాలేజ్. సరే, కాలేజ్ లో నువ్వున్నప్పుడు నీ పైన ఎవరన్నా క్రష్? నీ పైన ఎవరికైనా crush? బయట ఎవ్వరు ఫ్రెండ్స్ లేకుండా ఏం తెలుసా, నా ఫ్రెండ్స్ అంతా చాలా అందంగా ఉండేవాళ్ళు నిజంగా. నాకు ఒక బ్యాచ్ ఎలా చెప్పావు తెలుసా, నా ఫ్రెండ్స్ అందరూ చాలా చెండాలంగా ఉండేవాళ్ళు, టోన్ లో చాలా అందంగా ఉండేవాళ్ళు. నిజంగా చెప్తున్నా, నా ఫ్రెండ్స్ చాలా అందంగా ఉండేవాళ్ళు. ఇప్పుడు కూడా అందంగానే ఉన్నారేమో. కొంతమంది టచ్ లో ఉన్నారు, కొంతమంది టచ్ లో లేరు. ఓకే, కార్ డ్రైవింగ్. ఓకేగా వచ్చు, అంత నో కాదు కానీ వచ్చు కానీ డ్రైవ్ చేయను, చెయ్యవు. భయం నాకు కొంచెం. అంటే ఆటోమేటిక్ వచ్చా లేకపోతే మాన్యువల్ కూడా వచ్చా? మాన్యువలే. ఆటోమేటిక్ అసలు నేను ఎప్పుడు ట్రై చేయలేదు, మాన్యువలే వచ్చు. కానీ మెయిన్ రోడ్ మీద వెళ్ళటం వచ్చు కాదు, తెలుసు. వచ్చుకి తెలుసు డిఫరెన్స్ ఉంది. జస్ట్ యు నో ద స్కిల్. వర్స్ట్ కేసులో జస్ట్ కార్ ఇక్కడ సెకండ్ గేర్ వరకు వెళ్ళగలను, థర్డ్ గేర్ అంతే. అంతవరకు వచ్చా? పోన్లే. అంటే నేను ఇంకా కార్ పార్క్ చేసి వెళ్ళిపోయిన వాళ్ళని జస్ట్ తీసి ముందుకు వెళ్ళేమో అనుకున్నాను, బట్ ఓకే, పర్వాలే. ఓకే. ఫ్లైట్ జర్నీ. ఫ్లైట్ జర్నీ ఇది సగం ఇది సగం. అంటే ఎందుకు తెలుసా, ఫస్ట్ లో నాకు అసలు హైట్స్ అంటే బేసిక్ గా నాకు ఈ స్టోరీ తెలుసు కాబట్టి ఫ్లైట్ జర్నీ పెట్టింది అందులో. కొత్తలో కొంచెం భయం వేసేది టేక్ ఆఫ్ అయ్యేటప్పుడు. తర్వాత నెమ్మదిగా ఇంకా రెగ్యులర్గా ట్రావెల్ చేస్తూ ఉంటే అలవాటు అయిపోయింది. పర్ఫార్మింగ్ అ సాంగ్ వితౌట్ నోయింగ్ లిరిక్స్. శుభ్రంగా మా సింగర్స్ అందరూ ఏదో ఒక పాయింట్ లో లిరిసిస్ట్ అవుతాము. అవును, నిజంగా రాసిన లిరిసిస్ట్లు చూసి మా పైన కోపం పెట్టుకోకపోతే చాలా రోజు కోరుకుంటాము. అంటే అప్పుడు టెన్షన్ వస్తుంది, లిరిక్స్ మర్చిపోతా, ఏదో ఒకటి పెట్టి పాడేస్తాను, లేకపోతే ఏదో అనేయడం, ఏదో ఒకటి పెట్టి పాడేస్తాం బేసిక్గా. బట్ ఎప్పుడైనా ఆ ఒరిజినల్ గా రాసిన లిరిసిస్ట్ ముందు తప్పు లిరిక్స్ పాడావా? లేదు, లక్కీ. పాడలేదు. అప్పుడు తననా అంటాను కానీ పాడను. వర్డ్ మార్చావు. ఓకే, లక్కీ. నెక్స్ట్, హారర్ మూవీస్. హాఫ్ ఇది కూడా, ఇది హాఫ్. ఎందుకంటే నేను పొద్దున్న చూడను, రాత్రి చూడను. పొద్దున చూడను అనే వ్యక్తిని ఫస్ట్ టైం చూసాను అనుకున్నాను. రాత్రి చూడను, బేసిక్గా పొద్దున్న చూస్తాను. ఎందుకంటే చూసిన తర్వాత కాసేపు ఇక్కడికి మరుపు ఉంటుందని చెప్పి పొద్దున్నే చూస్తా, వెలుగున్నప్పుడు చూస్తా. రాత్రి అస్సలు పొరపాటున ట్రైలర్ కూడా చూడను నేను. ఓకే, సూపర్, వెల్ డన్ మోహన. బాగా అయిపోయిందా? థ్యాంక్ యూ. నేను నీకు ఫస్ట్ ఇచ్చే వర్డ్ ఏంటంటే నాటుకోడి పులుసు. వై? బికాజ్ ఐఎమ్ ఎ వెజిటేరియన్. ఇంతకంటే క్రేజీగా ఏమి ఇస్తాం ఆన్సర్? అలా స్మోకింగ్ చేయకూడదు కదండి, ఇలాగే ఉంది. నో. ఓకే, నాటుకోడి పులుసా? బికాజ్ నేను కోడి కూర చిల్లుగారి అయితే ఓకే, నాట్ నాటుకోడి పులుసు. ఎందుకొద్దు? ఎందుకంటే కోడి కూర చిల్లుగారి వరకైతే ఓకే, నేను నాటుకోడి పులుసులో నో. బేగం బజార్. ఎస్. వై? బికాజ్ ప్రతి అడ్డమైన వస్తువు అక్కడే కొంటాను నేను. ఓకే, అరబిక్ మ్యూజిక్. ఎస్. ఓకే ఓకే, ఎస్ అని చెప్పావు కాబట్టి రీజన్ వద్దు. ఐ వాంట్ యూ టు సింగ్ సంథింగ్. ఓకే, డన్. షూర్. సో ఇండియనైజ్డ్ వర్జన్ ఆఫ్ అరబిక్ మ్యూజిక్ పాడతాను. అందరికీ తెలిసింది కాబట్టి ఇది పాడతాను, బికాస్ కనెక్ట్ చేసుకోగలుగుతాను. ఓకే. మయ్యా మయ్యా గులాబీ దారే చుల్లే సారే చుల్ మయ్యా మయ్యా అరే మయ్యా మయ్యా అవే అహే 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 మయ్యా మయ్యా హబీబీ. గుడ్ జాబ్. వానలో తడవడం. ఎస్. నేను ఎందుకో నువ్వు నో చెప్తావని ఇలా అవునా, గట్టిగా ఫిక్స్ అయ్యి ఉన్నాను. అంటే నో అంటే మా అమ్మ చెప్తుంది, నేను కాదు.
But yeah, you don't have to give a reason because mother nature is love. Last but not the least, పొద్దున్నే లేచి జిమ్కి వెళ్ళడం. కరెక్ట్గానే ఉంది ఈ ఎమోజీ కంటే ఎక్సలెంట్ ఉంది నీ ఎక్స్ప్రెషన్. రీజన్ ఏమైనా ఉందా? పొద్దున్న జిమ్, ఇదే రీజన్. 4:30కి లేచి. అదే పొద్దున్న జిమ్ చాలు. ఫస్ట్ క్వశ్చన్, బొంగులో చికెన్. బొంగులో చికెన్. బొంగులో చికెనా? ఎందుకు హ్యానా ఎందుకు? బికాజ్ నేను వెజిటేరియన్ నెంబర్ 1 అండ్ నేను ఎప్పుడు ట్రై చేయలేదు కాబట్టి నాకు తెలియదు దాని గురించి, అందుకని ఓకే. నెక్స్ట్ ఎగ్జామినేషన్స్. వై చిచ్చా? నాకు ఎగ్జామ్స్ అంటే చాలా భయం చిచ్చా, నాకు బేసిక్గా చిన్నప్పటి నుంచి. అండ్ ఫన్ ఫ్యాక్ట్ ఏంటి అంటే నేను నా ఇంజనీరింగ్ 4th ఇయర్ దాకా వచ్చి ఐ వాజ్ హ్యావింగ్ లైక్ 69% ఉంది. కావాలని 2 సబ్జెక్ట్స్ ఆపి నేను డిస్కంటిన్యూ చేశాను బికాస్ ఆఫ్ ద ఫియర్ ఆఫ్ ఎగ్జామినేషన్, అంతే. ఓకే ఓకే. అండ్ అది కాకుండా ఇంకొక థింగ్ ఏంటి అంటే నాకు బ్యాకప్ ఉండడం నాకు ఇష్టం లేదనమాట. అంటే లైక్ డూ ఆర్ డై అన్నది ఐ వాంట్ టు ఫోకస్ కంప్లీట్లీ ఆన్ మై మ్యూజిక్. అంటే ఇక్కడ వర్కౌట్ కాలే కదా పోయి నేను జాబ్ చేసుకుంటా అన్న నాకు ఒక సెకండ్ ఆప్షన్ నాకు ఉండడం ఇష్టం లేదు బేసిక్గా. సో హ్యానా. ఓకే. థ్రిల్లర్ మూవీస్. థ్రిల్లర్ మూవీస్ ఎందుకు చిచ్చా? నాకు తెలుసు నువ్వు ఫుల్ హారర్ థ్రిల్లర్ ఫుల్ చూస్తావు అని. వన్స్ ఒకసారి సమ్ 8-9 మూవీస్ కంటిన్యూస్ గా చూసాడు కదా, నాకు గుర్తుంది. నాకు బేసిక్గా మూవీస్ అంటే చాలా ఇష్టం చిచ్చా నాకు. అండ్ థ్రిల్లర్ మూవీస్ ఎందుకంటే దే ఇన్స్పైర్ మీ అలాట్. అండ్ నాకు భయం కూడా చాలా. నాకు బేసిక్గా భయం ఎక్కువ. అంటే లైక్ చీకటి అయితే భయం. చీకటి ఉండి నేను ఒక్కడి పడుకోమంటే నేను పడుకోలేను, కంపల్సరీ లైట్ ఉండాలి, లేకపోతే ఇంకా కళ్ళు తెరుచుకునే ఉంటా అట్లా. సో అందుకని యాక్చువల్గా నాకు కళ్ళు మూసుకుంటే సపోజ్ నేను ఎక్కడ ఉన్నాను అనుకో నాకు ఏమేమో కనిపిస్తుంటాయి మొత్తం చుట్టూ. హాలుసినేషన్స్. అది వస్తుందా లేకపోతే ఎమ్మానే? ఎమ్మానేనా? ఓకే. సో అందుకే ఫిలిం చూస్తాను థ్రిల్లర్స్. ఓకే. నెక్స్ట్ బైక్ రైడింగ్. బైక్ రైడింగ్ వెళ్ళావా చిచ్చా ఎక్కడైనా? నేను యాక్చువల్గా ఇంకొక ఫన్ ఫ్యాక్ట్ ఏంటి అంటే లైక్ లాక్డౌన్ కన్నా ముందు రాయల్ ఎన్ఫీల్డ్ హిమాలయన్ తీసుకున్నాను. తీసుకుని మంచిగా లే లడాక్ వెళ్దామని చెప్పి ప్లాన్ వేసుకున్నా. బట్ అన్ఫార్చునేట్లీ మా ఇంటి నుంచి ఒక 3 కిలోమీటర్ రేడియస్ దాకా తప్ప బైక్ ఇంకంతకన్నా ఎక్కువ తీయలేదు ఇప్పుడు. బైక్ తీయడం, పెట్రోల్ కొట్టించుకోవడం, మళ్ళీ తీయడం, సెల్లార్లో తిప్పుకోవడం, అదే అవుతుంది ఈరోజు. అయ్యో. ఓకే. లాస్ట్ బట్ నాట్ ద లీస్ట్, ఫ్లర్టింగ్. ఫ్లర్టింగ్ చిచ్చా నాకు బేసిక్గా హర్ట్ చేసావు చిచ్చా. చెప్తా దానికి ఒక రీజన్ చెప్తాను. బేసిక్గా నా ప్రాబ్లం ఏంటి అంటే నాకు ఎట్లా చెప్పాలి, ఆ అప్రోచ్ నాకు తెలియదు, ప్రాపర్గా తెలియదు. ఫ్లర్టింగ్ యొక్క అప్రోచ్ నాకు నువ్వు చేయడం అని అడగలే, నిన్నెవరైనా చేస్తారా? అదే చెప్తున్నా కదా, నాకు బేసిక్గా చాలా మొహమాటం, నాకు చచ్చేంత మొహమాటము. నేను ఫ్లర్టింగ్ చేయాలి అనుకున్న ఒక కొద్దిసేపట్లో మైండ్ చేంజ్ అయిపోతుంది అన్నమాట, ఎందుకు అవసరమా అని. సో అందుకే హ్యానా మంచిగా పాటలు పాడుకో, ఏది ఎప్పుడు అవ్వాలో అప్పుడైతే. పాటల త్రూ కన్వే చేస్తా అంటావు? పాటల త్రూ కన్వే అయితే వెల్ అండ్ గుడ్, కన్వే అవ్వకపోయినా నువ్వు చేయడం అయితే కన్వే చేస్తావు, తీసుకొని రిసీవింగ్ ఎండ్ గురించి అడగలేదు. ఎగ్జాక్ట్లీ. సో మేబీ సో ఫ్లర్టింగ్ చేయాలి కానీ పాటల త్రూ మొత్తం ఫీలింగ్స్ అన్ని చెప్పేస్తా అంటావు. అర్థమైతే వెల్ అండ్ గుడ్. గర్ల్స్, సింగిల్ గర్ల్స్, యూ కెన్ జస్ట్ లిసన్ టు హిస్ సాంగ్స్ అండ్ ఎవరికి ఏం తీసుకోవాలనిపిస్తే అది తీసుకోవచ్చు. యా. సో యా, నైస్ చిచ్చా, వెల్ డన్, బాగా ఆడావు. అది వినపడుతుంటే అలజడి రేగి జారుతుంది డాష్. మిడ్డీ. ఎస్. ఏ సాంగ్ అన్నా? నువ్వు విజిల్ వేస్తే అందరు చూడబుద్ధి అని నీకు తెలుసు లేదు. కాటేసుకుందామా డాష్ కజ్జా. గిల్లీ గచ్చా. పర్ఫెక్ట్. ఏ పాట? టేసుకుందామే గిల్లీ గచ్చా, రూప్ తేరా మస్తానా, నీకు దేరా వేస్తానా. నెక్స్ట్ ఏలే ఏలే డాష్. మరదలా వాలే వాలే డాష్.
మై గాడ్. పాలే తెలుపన్న డాష్ నలుపన్న. నీళ్ళే నలుపన్న. ఇదేం పాట ఇది? పాలే తెలుపన్న నీళ్ళే గోపన్న. యా, విత్ సాంగ్? రామా ఐ చిలకమ్మ. వాంట్ యూ టు టెల్ ద నేమ్. రామా చిలకమ్మ. వచ్చా? రామా చిలకమ్మ కాదు, రామా చిలకమ్మ. ఓకే. గాలిలోన తేలిపోవు డాష్ నీవమ్మ. గాలిలోన తేలిపోవు డాష్ నీవమ్మ. క్లూ? ఇట్స్ ఫ్రమ్ ద మూవీ స్వయంవరం. అది క్లూ. సరే, నేను పాడిన పాటల్లో ఫేమస్ సాంగ్ ఏంటి? హంసనామా. అందులో ఫస్ట్ వర్డ్ నానా హంస. హంస హంస. హంస ఇస్ అ పార్ట్ ఆఫ్ టూ పార్ట్స్ ఉంటాయి. సో సెకండ్ హాఫ్ ఇస్ హంస. గాలి రాజహంస. బాబోయ్ ఏం పాట ఇది? కీరవాణి రాగంలా. కీరవాణి రాగంలో బట్ ఐ ట్రై మై బెస్ట్. ఏదోటి తిడుతూనే డాష్ ఫీల్ మై లవ్. డాష్ ఫీల్ మై లవ్. యూ ఫీల్ మై లవ్. ఇంకా ఏ మూవీ చెప్పు? ఏ మూవీ? ఏదో తిడుతూనే. ట్యూన్ కూడా చేసేస్తున్నాడండి. లిరిక్స్ రాయడం ఒక్కటే కాదు. ఏదోటి తిడుతూనే. ఏదోటి తిడుతూనే డాష్ ఫీల్ మై లవ్. ఏదోటి తిడుతూనే నోరా రా ఫీల్ మై లవ్. ఫైనలే. ఓకే, నెక్స్ట్. సూపర్ హిట్ నీ హైట్, సూపర్ హిట్ నీ రూట్, సూపర్ హిట్ డాష్ వెయిట్. సూపర్ హిట్ నీ సూపర్ హిట్ నీ పంచకట్టు. సూపర్ హిట్ డాష్ వెయిట్, పంచకట్టు కాదు. సూపర్ హిట్ నీ వెయిట్, సూపర్ హిట్ నీ మీద ఒట్టు. డాష్ వెయిట్ అండి. డాష్ వెయిటా? హెవీ వెయిట్. సూపర్ హిట్ హెవీ వెయిట్. ఇంకా చెప్పండి. సూపర్ పాట పాడు ఒకసారి. సూపర్ హిట్ నీ హైట్, సూపర్ హిట్ నీ రూట్, సూపర్ హిట్ డాష్ వెయిట్. సూపర్ హిట్ డాష్ వెయిట్ నీ హెడ్ వెయిట్. హెడ్ వెయిట్. నీ హెడ్ లేవు. ఎంత గొప్ప అయినా ఆ మేలిమి బంగారం నిప్పులోన పడితే కానీ కాదు డాష్. కరగదు. అది తెలుసు కానీ ఆన్సర్ చెప్పండి. ఏం జరుగుతుందో అడగలేదు. అంటే ఫిలిం బ్లాక్స్ అంటే బంగారం నిప్పులోన పడితే డాష్. నిప్పులోన పడితే కానీ కాదు, నిప్పులోన పడితే కానీ కాదు డాష్. నిప్పులో వేస్తేనే కానీ కాదు కరగదు. అవును, కరగదని తెలుసు. నిప్పులోనే పడితే కానీ డాష్. ఎగ్జామ్ క్లూ ఇస్తా. శంకర్ దాదా జిందాబాద్ లో సాంగ్. జిందాబాదా? శంకర్ దాదా జిందాబాద్. గుడ్ మార్నింగ్ హైదరాబాద్. ఆకలిస్తే ఏమవుతుంది? ఆకలిస్తే తినబోదు కాదు, శంకర్ దాదా జిందాబాద్ లో ఏమన్నా. ఆకలిస్తే అన్నం పెడతా. ఆ పాట. ఆకలిస్తే అన్నం పెడతా, అలసి వస్తే ఆయిల్ పెడతా, మూడుస్తే. పాట పాడమల్లే అండి మిమ్మల్ని. అలా చూసుకుంటారా లిరిక్స్? నిప్పులోనే పడితే కానీ కాదు వడ్డాణం. ఇస్ ద ఆన్సర్. వడ్డానం. ఎంత గొప్పైనా ఆ మేలిమి బంగారం నిప్పులోన పడితే కానీ కాదు వడ్డాణం. ఇది ఐ థింక్ ఈజీ. మనసు కాదు. నన్ను అంటే ఆన్సర్ క్వశ్చన్ అడగకుండానే ఆన్సరా? ఈజీ కదా. సరే, ఆన్సర్ డాడీ, క్వశ్చన్ మీరు ఫేమ్. ఓ మై గాడ్. కాదు కాదు, అందర్ ఇస్ డాడీ. ఓ మై గాడ్ డాడీ. దాని ముందు ఒక లైన్ ఉంది. అదే ఓ మై గాడ్ డాడీ. ఓ దాని ముందు ఒక లైన్ ఉంది. ఓ ముందుకు. ఓ ముందుకు. ఓ మై గాడ్ డాడీ. ఓ మై గాడ్ డాడీ. అది కాదు. దానికి ముందు క్వశ్చన్ యూఆర్ ఫ్రేమింగ్ ఓన్లీ హాఫ్. ఐల్ గివ్ యూ ఓన్లీ 3 మార్క్స్. 3 మార్క్స్ అవుట్ ఆఫ్ 10. అవుట్ ఆఫ్ 10. అట్లీస్ట్ 2 అబౌవ్ వచ్చింది కదా. పాస్. దేవుడిచ్చిన డాష్ అయ్యో పాపం పరువాలు. దేవుడిచ్చిన అయ్యో పాపం పర్వా. అయ్యో ఏదో గుర్తొస్తున్నట్టే ఉంది. దేవుడిచ్చిన డాష్ అయ్యో పాపం పరువాలు. దేవుడిచ్చిన అందాలు అయ్యో పాపం పర్వాలా. అంతేనా? ట్యూన్ గుర్తురాట్లేదు. పర్ఫెక్ట్. ఏదో నిన్నే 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 దేవుడిచ్చిన అందాలు అయ్యో పాపం పరువాలు
నెక్స్ట్ సాంగ్ ఇస్ అందుకే అమాంతం నామది. అందుకే నేను ఫిల్ ఇన్ ద బ్లాంక్ కూడా చెప్పనివా? ఇప్పుడే నిశ్శబ్దమైనది. ఓకే. తెలుసా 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 డాష్ తెలుసా డాష్ ఎదురుగా వస్తే ఎలాగ కనబడుతుందో. ఆహో ఎదురుగా ఎలాగ కనబడుతుందో. అదే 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 మన పవర్ స్టార్ పాట ఇది. పవర్ హౌస్. తెలుసా పాట గుర్తురాదేంటి? జల్సాలో పాట ఇది. తెలుసా టైటిల్ సాంగ్. చిచ్చి ఇంత ఆలోచిస్తే తిడతారండి జనాలు. పవర్ స్టార్ ఫ్యాన్స్. సరి గమ పదనిస్సా. బట్ ఫిల్ ఇన్ ద బ్లాంక్స్. ఇప్పుడు ఆగాగు. తెలుసా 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 అది ఎక్కడ తెలుసా సునామీతో నాగా కనపడుతుంది. బట్ ఫస్ట్ బ్లాంక్ తెలుసా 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 ఎవరికైనా తెలుసా. సునామీ ఎదురుగా వస్తే ఎలాగ కనబడుతుందో. వెరీ గుడ్. డాష్ చీకులు కావాలా నా సామిరంగా. ఫస్టే పల్లవి అడిగేసాను. చిన్నదమ్మే చీకులు కావాలా నా సామిరంగా. శివ అని నా క్లోజ్ ఫ్రెండ్ లవ్ లో పడి డాష్ చేసుకున్నా. సోదరా రే పెళ్ళంటే నూరేళ్ళమంటారా. ఆ డాష్ ఏంటి? లవ్ లో పడి డాష్ చేసుకున్నాడు. సెన్సార్ ఇస్తారేమో అండి యూట్యూబ్ లో మనకి. శివ అని నా ఫ్రెండ్ లవ్ లో పడి కొంచెం కంటిన్యూ చేయవా. లవ్ లో పడి డాష్ చేసుకున్నాడు. పెళ్లి చేసుకున్నాడు. గుడ్. చెప్పవే డాష్ చల్లగా ఎదగిల్లి. చెప్పవే చిరుగాలి చల్లగా ఎదగిల్లి ఎక్కడే వసంతాల కేళి చూపవే నీతో తీసుకెళ్ళి. నరులెవరు డాష్ ఆ రూట్లో నే డాష్. నరులెవరు నడవనిది ఆ రూట్లోనే నడిచెదరు. అదేనా? నలుగురికి నచ్చింది. కమాన్. నెక్స్ట్ డాష్ నీరంటే నువ్వేలే. డాష్ పాటల్లో రాగం నువ్వేలే. బంగాళాఖాతంలో Come రంగీలా పాటల్లో రాగం నువ్వేలే. మోహన భోగరాజు. ఈ రౌండ్ అసలు అల్లాడిస్తున్నావుగా. ఎవ్రీబడి గాట్ స్టక్ ఇన్ దిస్ రౌండ్. అవునా? ఈ రౌండ్ అసలు చెప్పావుగా మీ డిపార్ట్మెంట్ అంతా నాకు మరి ఈజీ పనులు. ఏమండో డాష్ గారు. అబ్బా డాష్ వన్స్ ఏమండో నాని గారు చెప్పండు. అదేనా? ఏమండో డాష్ గారు. ఏమండో నాని గారు. అబ్బా డాష్ వన్స్ మోర్. అబ్బా డాష్ వన్స్ మోరా. ఏమండో నాని గారు. అబ్బా డాష్ వన్స్ మోర్. అబ్బా తర్వాత ఏంటో గుర్తులేదు నిజంగా. అదే పాట కదా. నాకు ఇవ్వాలి నువ్వు పాయింట్ ఇది. అబ్బా చెప్పండి వన్స్ మోర్. చెప్పండి వన్స్ మోర్. అదే గుర్తురాదు. నెక్స్ట్ డాష్ నోటికి పోకుండా డాష్ డిస్టర్బ్ చేసిండే. నోటికి ముద్ద నోటికి పోకుండా మస్తు డిస్టర్బ్ చేసిండే. అదేనా? థ్యాంక్ యూ. అటు ఇటు అని పరుగు పెడితే డాష్ పరువు చెడిపోదా. అటు ఇటు అని పరుగు పెడితే వయస్సు పరుగు చెడిపోదా. అటు ఇటు అని పరుగు పెడితే మోహన్ కృష్ణ ఇంద్రగంటి గారి డైరెక్షన్ లో వచ్చిన మూవీలోని పాట ఇది. ఇంకొకసారి చెప్తా. అటు ఇటు అని పరుగు పెడితే డాష్ పరుగు చెడిపోదా. ఇప్పటికీ గుర్తు రావట్లేదు నాకు ఇది. ఏ చరణం చరణం అని అయ్యో గుర్తు రావట్లేదు. మూవీలో అవి తుమ్మి అని అర్థమైంది. ఎస్ ఎస్ ఇప్పుడు గుర్తొచ్చింది నాకు. ఓకే. అటు ఇటని పరుగు పెడితే పడచుదనం బరువు చెడిపోదా. సో నెక్స్ట్ సాంగ్. వీకెండ్ల అవుటింగ్లు పబ్బులల్లో డాన్సింగ్లు కాక్టైల్ డ్రింకింగ్లు వితౌట్ బ్రేకింగ్ నా జిందగీ డాష్. ఇక్కడ విన్నట్టుంది నాకు. హాయిగా విన్నావు. కొత్త పాటలా కూడా ఉంది. కొత్త కొత్తగా ఉందని. వీకెండ్ల అవుటింగ్లు పబ్బులల్లో డాన్సింగ్లు కాక్టైల్ డ్రింకింగ్ వితౌట్ బ్రేకింగ్ నా జిందగీ డాష్. ఇదైతే నేను పాడలేదని నాకు ఐడియా. నువ్వు పాడలేదు. చాలా ఫన్నీ సాంగ్.
సరే ఇంకో క్లూ ఇస్తా. Okay. నా జిందగీ ఇస్ ద హుక్ లైన్. నా జిందగీ ఓకే ఓకే అయ్యో వెరీ వెరీ బ్యాడ్. నా జిందగీ జిందగీ హుక్ లైనా జిందగీ డాష్. ఓకే అందరూ ఒకటే యాక్షన్ చేస్తున్నారు ఏదో దొబ్బింది స్టైల్లో, అంతకు మించి నాకు గుర్తు రావట్లేదు. అసలు మీరు నిన్ను చూడాలా, కెమెరాలో చూడాలా, టీమ్ మెంబర్స్ చూడాలా? ఏంటి చీటింగ్? నా జిందగీ ఏమిటేమిటో వస్తున్నాయి నా బ్రెయిన్ లో, చెప్పు. ఇదే కోరుకుంటున్నాం. వద్దులే. ఒక 3 క్రేజీ ఆన్సర్స్ చెప్పు. నా జిందగీ, అరే నాకు పాట తెలియకపోవడం అనేది ఇంపాసిబుల్, బట్ నేను నా అండ్ జిందగీలో గీ ట్యూన్ పాడతాను, మీతో పాడు. పాడు. నా జిందగీ. నీకు కాంప్లికేటెడ్ గానే ఇస్తాను నేను. అసలు ఈ పాట నా జిందగీ అదా ట్యూన్. సరే ఇంకొక క్లూ. సింగర్ పాడలేదు ఇది. హుషారు మూవీలో. నా జిందగీ పిచ్చక్. ఈ రౌండ్ కి లాస్ట్ క్వశ్చన్. ఓకే. సో ఇట్స్ గాన్ బి అ లిటిల్ ట్రికీ. ఈ బాబు గారికి పాత పాట పాడుతున్న జీవమూతకి వరాలు కోరే డాష్ గారడంట. ఈ బాబు గారికి పాత పాట పాడుతున్న జేబు మోతకి వరాలు కోరే కాసులంటే గారడంట. సో ఈ పాట మన మధుర ఆడియో లేబుల్ సాంగే. సో వావ్. నీతో చలిమిని చేసే నాలో చెలువను చూసే అయినా ఇంకా ఏదో అడిగే డాష్. ఏదో వేమన పద్యం లాగా ఉంది నాకు. వేమన పద్యం. ఉప్పు కప్పు రంగు నొక్క పోలిక నుండు. సరే నువ్వు అంత కష్టపడకు. పవన్ కళ్యాణ్ మూవీ. పవర్ స్టార్. తమ్ముడు. ఇంకొక క్లూ ఇస్తా. తొలి ప్రేమ మూవీ. ఇంతకంటే పెద్ద క్లూ నేను ఇయ్యను. ఓకే ఓకే. నీ మనసే. ఓకే ఓకే కూల్ కూల్ కూల్. యా. చిచ్చా నువ్వు పాట గుర్తుపెట్టావు. ఫిల్ ఇన్ ద బ్లాంక్ ఏంటి? కష్టం చిచ్చా, నేను చెప్పలేను. నీతో చెలిమిని చేసే నీలో చలువను చూసే అయినా ఇంకా ఏదో అడిగే అత్యాసే నీ మనసే సే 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 సే. యా. సో నెక్స్ట్ సాంగ్ కనపడని చెయ్యేదో ఆడిస్తున్న డాష్ అంట. ఓకే క్లూ వచ్చి ఒక చెవిటివాడి ఫిలాసఫీ. ఓకే. ఐమ్ ప్రిట్టి షూర్ నువ్వు చెప్పేస్తావు. రంగారంగ రంగస్థలానా? పాట టైటిల్ వద్దు నాకు, పాడు నువ్వు. ఏమంటా? కనబడని చెయ్యేదో ఆడిస్తున్న ఆట బొమ్మలమంట. యా యా నైస్. థ్యాంక్ యూ. చిచ్చా థర్డ్ క్వశ్చన్. గడిపేద్దాం లైఫ్ కింగ్ సైజు ఒక గదిలో ఒక్కపోత డాష్. మూవీ వచ్చి జనతా గ్యారేజ్. చిచ్చా క్లూ బిజీ బిజీ సిటీ లైఫ్ నుంచి సెలవు తీసుకుంటూ దూరంగా కొండల్లో ఓకే ఓకే. మిత్రులు పాడే పాట. రఘు దీక్షిత్ గారు పాడిన పాట. ఆ పాట పేరు ఐఎమ్ వెరీ సారీ చిచ్చా, నాకు ఆ పాట నువ్వే. సరే పాట పేరు చెప్తే నువ్వు ఆ నైట్ ఫిల్ చేస్తావా? అది పాట విన్నా, డెఫినెట్లీ విన్నాను, బట్ రావట్లేదు. సో గివ్ అప్ చేస్తున్నావు. గివ్ అప్. సో చిచ్చా ద ఫిల్ ఇన్ ద బ్లాంక్స్ వర్డ్ ఇస్ చాలు. ఓకే. సాంగ్ ఇస్ రాక్ అండ్ రోల్ అండి. ఓకే ఓకే. యా నెక్స్ట్ సాంగ్. ఇంకా ఉన్నాయా? ఇంకా రెండో తెచ్చా నీకు. క్రేజీ. ఫెస్టివల్. తరాల నా కథ క్షణాలదే కదా గతించిపో డాష్. ఓకే. తరాల నా కథ క్షణాలదే కదా గతించిపో గతము నీవు. నేను గాథ అంటావు అని ఫిక్స్ అయిపోయా చిచ్చా. ఇట్లా నువ్వు అంటావు నేను కాదు అందాం అనుకున్నా.
సార్ వై సార్ ఓకే బట్ కంగ్రాచులేషన్స్ ఇంకో వాళ్ళు ఇద్దరు ఇక్కడే ఉన్నారు, లేకపోతే కొడతారు. ఇది కూడా వాడకపోతే. ఎస్ ఐఎమ్ డూయింగ్ యా సో వన్ లాస్ట్ సాంగ్. ప్రతి నెల పలికిన పతితో డాష్ వచ్చిన సతినోయ్. బ్రతకగా ఆ లైన్ పాడొచ్చుగా మా కోసం. ప్రతి నెల పలికిన పతితో. యా రెడీ వద్దులే పాట క్యాన్సల్. రాబోయి చందమామ మంచిగా ఎండింగ్ ఇట్ ఆన్ ఎ నైస్ పీస్ఫుల్ నోట్. సో థ్యాంక్ యూ చిచ్చా, బాగా ఆడినావు రౌండ్, గ్రేట్ జాబ్. థ్యాంక్ యూ. చందన్న నీకు ట్రస్ట్ ఇష్యూస్ అంటే ఏంటో తెలుసా? ఇదే టూ మచ్ ఉంది. అరే వా, సో ఈ టిక్ టాక్ చాక్లెట్ ప్రైస్ ఎంత ఆ పేరు చెప్పక బ్యాన్ అవ్వచ్చు. ఈ టిక్ టాక్ చాక్లెట్ ప్రైస్ ఎంత ఉండొచ్చు? 5 రూపీస్. పర్ఫెక్ట్. కరెక్టా? బా ఇప్పుడు ఒక నిమిషం కరెక్ట్ గెస్ తీసుకెళ్ళచ్చా నేను? తీసుకెళ్ళిపో. ఓకే చూద్దాం. ఏంటిది అది? ఏంటిది అది? ఫస్ట్ ప్రోడక్ట్ చూపి తేడా విద్యుత్ సూపర్ మ్యాక్స్ బ్లేడ్స్ 10 రూపీస్. 5 రూపీస్. ఇంకొక లాస్ట్ గెస్. 2 రూపీస్. 24 రూపీస్. 24 రూపాయల బ్లేడ్లు ఏంటండి ఇది? అన్యాయం. అందరూ మరి బ్లేడ్లు వాడడం మానేశారు కదా. నేను ఎప్పుడు కొనలే కదా, నాకు తెలియదు కదా. You're not blade బాబ్జీ? No. Okay, you never blade వేసిఫై? I did blade. Easy. Easy. Okay, లాలీపాప్ 5 రూపీస్. పర్ఫెక్ట్ తో. కరెక్టా? అంటే లాలీపాప్స్ ఇప్పుడు సికరాకు ఉంటా కదా. యా. క్రాక్ జాక్ బిస్కెట్. ఏ బిస్కెట్? 20 రూపాయ. రాంగ్ ఆన్సర్. ఇట్స్ 10 రూపీస్ రా. 10 రూపాయలా? బిస్కెట్స్ ఆర్ హ్యాండ్. ఇగో అందరు వేసే బిస్కెట్లే కదా, సో అందరికి హ్యాండ్ అంటే కొంచెం కాస్ట్లీగా వేస్తారు కదా బిస్కెట్లు అని చెప్పి. అన్ని ప్రైస్ రేంజ్ లో ఉంటాయి Shit బిస్కెట్స్. man, I only one TikTok and lollipop, that's it. Yes, no blades. No blades or biscuits. కిసాన్ జామ్. ఇది కరెక్ట్ గుర్తులేదు, మొన్నే కొన్నా. ఈ బ్యాచ్ సూపర్ మార్కెట్లలోకి వెళ్ళి ట్రాలీలలో ఇట్లా వేస్తారు ప్రైసులు చూడకుండా. 45. యూ కాంట్ జామ్ విత్ మీ. ఇట్స్ 65 రూపీస్. పెరిగింది ఈ మధ్య, అది పెరిగింది ఈ మధ్య, తప్పది. 45 రూపీస్ యాక్చువల్లీ. షాప్స్కి గ్రోసరీస్ అవి ఇవి కొనడానికి వెళ్తావా? సరే అయితే నీకు ఈ రౌండ్ ఈజీనే ఉంటుంది. సో ఫస్ట్ పాట వేసింది అది కిరాణా కొట్టు పాట. ఓ యా, బట్ ఇదంతనా? 10 రూపీస్. అడగని వచ్చుగా. సో దిస్ ఇస్ పాప్కార్న్. పాప్కార్న్. యా, ఓకే. ఇది ఎంత? 10 రూపీస్. రాంగ్ ఆన్సర్. నీకు పాప్కార్న్ లేదు, నీకు పాప్కార్న్ లేదు. నీకు ఒకటి తెలుసా? మా ఇంటి దగ్గర 10 రూపీస్, ఇక్కడ ఎంత? 5 రూపీస్. మా ఇంటి దగ్గర డబుల్ అమ్ముతున్నారు. ఏ నాకే మా ఇంటి దగ్గర 5 రూపీస్ ఎక్స్ట్రా ఇయ్యాలా? నువ్వు అట్లా ఎట్లా చేస్తావు? నీకు పాప్కార్న్ లేదు. ఏ నిజంగా సోనీ. సరే ఇదేంటో తెలుసా నీకు? షాంపూ. షాంపూ కాదు, ఇదేంటో కూడా తెలీదా నీకు? రివైవ్. పబ్జి ఆడేటప్పుడు తెలుస్తుంది. రివైవ్ అంటే పబ్జీలో రివైవ్ కాదు, వాళ్ళు ఇదే వాడతారు అనుకుంటా. సో గంజి బట్టలు స్టిఫ్గా ఉండడానికి. మన మన నాన్నగారు వేసుకునే షర్ట్స్ అన్ని స్టిఫ్ ఎట్లుంటాయి ఫర్ దట్. సరే బట్ స్టిల్ యూ హ్యావ్ టు గెస్ ద ప్రైస్. ప్రైస్ ఎట్లా నాకు అది వద్దు కాబట్టి చెప్తా ఏదో ఒకటి. 15 రూపీస్. మరీ చీప్ చేసి పడేసారేంటి? గంజి ఎంత ఉంటుంది ఇది మరి? గంజి కాదు, ఇది కెమికల్స్. ఇట్స్ ఆల్ ఫ్యాబ్రిక్స్, ఆల్ కలర్స్. ఇట్స్ 33 రూపీస్. కాస్ట్లీ ఉంది ఇది. నేను అది అందుకే కొనలే నేను. పసుపు పూజలకి వాడేది. పసుపా? ఇదెంత ఈ ప్యాకెట్? 2 రూపీస్. ఎంత ఒక్కటి కూడా ఇంటికి తీసుకెళ్ళాలని లేదు కదా. కోవిడ్ టైంలో పసుపు వాటర్లో కలుపుకొని తాగాలి, పాలల్లో కలుపుకొని తాగాలి. ఆల్రెడీ పోషించిన కదా పసుపు ఇలా. పోయాలనే చెప్పు. 2 రూపీస్ కాదు, 5 రూపీస్ బ్రో. వెరీ ఎక్స్పెన్సివ్. మీరు పెద్ద షాప్లలో ఉంటారు, రత్నదీప్ అట్లాంటి దాంట్లో పోయినట్టున్నారు. మేము లోకల్ కిరాణా కొట్టు ఉంటుంది మాది, సింపుల్గా గల్లీలలో ఉంటుంది. ఇంట్లో ఏం చేసినా మస్ట్ అండ్ షూర్ జింజర్ గార్లిక్ పేస్ట్. ఎంత? మీ ఇంట్లో మా మమ్మీ జింజర్లు గార్లిక్ కలిపి పేస్ట్ చేస్తుంది. ఇట్లా నజర్లు ఇస్తే మంచిగా ఉండదు. అదా ఎంతకి సార్? డీల్ మాట్లాడుతున్నా సూపర్ మార్కెట్ నేను. అరే ఎంతకి ఇస్తావు చెప్పు. ఎంత చెప్పు? ఎంత? నువ్వు చెప్పు. ఫిక్స్డా? చెప్పండి. 10 రూపీస్ ఇస్తాను నీకు కావాలంటే. 30 రూపీస్. 30 రూపీస్ కదా తీసుకో. ఓకే మా ఇంట్లో ఉంది.
లాస్ట్ అండ్ ఫైనల్. బాదం మిల్క్ కదా అది. ఇది అయితే నువ్వు కార్లో వెళ్ళేటప్పుడు తాగుదామని ఫిక్స్ అయినావు కదా. 10 రూపాయలు. 10 రూపాయలకి బాదం మిల్క్ వస్తుందా? మరి ఏమొస్తుంది, మిల్క్ అయితే వస్తుంది కదా. మిల్క్ ప్యాకెట్ కూడా వస్తలేదు ఇప్పుడు. ఎందుకు వస్తలేదు? కట్ చేసి ఇట్లా కొద్దిగా పోస్తారు. వాట్ ఈస్ ద ప్రైస్? జెన్యున్ గా 25 రూపీస్. పర్ఫెక్ట్. ఎందుకంటే బాగా తాగుతుంది. ఇదే తాగుతావుగా నువ్వు. ఇదే తాగుతా, ఇంకేం తాగా. ఇది నాకే కదా. ఎస్. సో కొన్ని ప్రోడక్ట్స్ ఉన్నాయి ఇక్కడ. దీని ప్రైస్ చెప్తే ఇస్తారా? ట్రై చేయి చెప్పడానికి. అరౌండ్ 40. అరౌండ్ కాదు, కరెక్ట్ ఫిగర్ చెప్పాలి. కరెక్ట్ ఫిగరా? 45,000. 45,000 పెద్దది, ఇది చిన్నది. సర్లే, రాంగ్ ఆన్సర్ కాబట్టి లక్కీలీ మా ప్రాపర్టీ మాకు మిగిలిపోయింది. అండ్ యా, సో దిస్ ఈజ్ మినిట్ మేడ్ యాపీ. ఓకే, సో మినీ సైజ్. సో ఎంత ఉంటుంది? లెట్ మీ ఫీల్ ద బాటిల్. అవసరం లేదు, నువ్వు ప్రైస్ చెప్పాక నీకే ఫీలింగ్ ఇచ్చేస్తా. మేబీ 20. ఒకటి ఫిక్స్ అయిపో. 1 సెకండ్. అమ్మో, ఇలాంటివి కూడా ఉన్నాయా ఇందులో? ఎఫెక్ట్ అయ్యండి కొంచెం, ఇంటెన్సిటీ. 20 అంటాం. చీటింగ్ చేయకూడదు సత్యాన్ని. బి ఎ స్పోర్ట్. 15 ఫిక్స్. కనబడిందా? కనబడలేదు. సరే, ఇంటికి పెట్టుకెళ్ళు. అవునా? ఫ్రిడ్జ్లో పెట్టుకొని తాగే. ఎస్, రైట్ ఆన్సర్. ఓ వావ్. కంఫర్ట్ ఫ్యాబ్రిక్ కండిషనర్, చిన్న చోటా సైజ్. ఏంటి ఇప్పుడు లాక్డౌన్లో నేను పని చేస్తానా లేదా అని మీరు టెస్ట్ చేస్తున్నారా? ఎస్. 5 రూపీస్ మేబీ. బేబీలు వద్దు, కరెక్ట్ ఆన్సర్ చెప్పు. 5. 3 రూపీస్. 3ఏనా? మా ఫ్యాబ్రిక్ కండిషనర్ మాదే. సరే, చిన్న సోప్ 10 రూపీస్. రైట్ ఆన్సర్ అనుకున్నావు కదా, రాంగ్ ఆన్సర్. 14 రూపీస్. 14లు ఎలా తెలుస్తాయి? అన్ని గెస్ట్ చేయాలి మరి. బుజ్జి కర్పూరం డబ్బా. అస్సలు మినిమం క్లూ కూడా లేదు నాకు. ప్యూర్ క్యాంఫర్. ప్యూర్ క్యాంఫరా? గెస్, వైల్డ్ గెస్. అస్సలు లేదు. 15 రూపీస్. కలిసి వచ్చింది కదా అని చెప్తున్నా. 20 రూపీస్ రా. ఓ గాడ్. చేశానండి నేను ఇంట్లో పనులు, కానీ మరి మీరు కర్పూరం ప్రైస్ అంటే ఎట్లా? స్మాల్ హనీ. $30. సరే, నీకు ఒక క్లూ ఇస్తా. ప్లీజ్. ఇట్ ఈస్ నాట్ ద మల్టిపుల్ ఆఫ్ 5s. ప్రైస్ కొంచెం తేడాగా ఉంది. 24. 37 రూపీస్. 37 రూపీస్. ఎవరన్నా గెస్ట్ చేస్తారా చెప్పండి మీరు నాకు. అందుకే కదా, అదే కదా మ్యాజిక్. అడిగినవి సరిగ్గా లేవు, లేకపోతే చెప్పేసేదాన్ని. 37 రూపీస్ ఎవరు గెస్ట్ చేస్తారు? రియలీ? సాంబార్ మసాలా ప్యాకెట్. ఇది ఎంత ఉండొచ్చు? 25 రూపీసా? 35 రూపీసా? 35 ఏమో. 35 రూపీస్ అంట, 5 రూపాయల ప్యాకెట్ని పట్టుకొని. ఓ చిన్న ప్యాకెటా? మీ ఇంట్లో 35 రూపీస్ పెట్టి ఇంత ప్యాకెట్ కొన్న సాంబార్తో నాకు ఫుడ్ పెట్టాలి. నేను కూడా దారుణం, ఇంకోటి తీసుకురా ప్లీజ్. దగ్గరికైనా చెప్తాను నేను కనీసం. అసలు నో వే. అసలు ఇందులో ఏంటి 5 రూపీస్ నిజంగా? 5 రూపాయలు ఇది. సింతాల్ సోప్. క్లూ ఇవ్వచ్చు కదా సోనీ. ఆప్షన్స్ అయిపోయి నాకు. ఇంకా చెప్పు, నాకు చెవులో ప్రైస్ చెప్పు, నేను మైక్లో చెప్తాను చెప్పు. ఇంకా సింతాల్. ఇది ఒక 15 to 20 రూపీస్ ఉంటుంది. ఏదో ఒకటి ఫిక్స్ అయ్యి చెప్పు ప్లీజ్. 15. అగైన్ రాంగ్ ఆన్సర్. సింతాల్ సబ్బు కూడా తీసుకెళ్ళట్లేదు. ఏంటి, ఎంత ఉంది అది? 10 రూపాయలు. దగ్గరగా చెప్పాను కదా. దగ్గరగా 5 రూపాయలు డిఫరెన్స్ ఉంది తెలుసా? ఇదంటే దారుణంగా చెప్పాను అనుకో. నో వే. ఓకే, గిన్నెలు దోమ పీచు. స్క్రబ్ పాష్గా చెప్పాలంటే. సిల్వర్ స్పార్క్స్ అట. ఇది కూడా 10 రూపీసో 15 రూపీసో ఉంటుంది. ఏదో ఒకటి ఫిక్స్ అయ్యి చెప్పవా ప్లీజ్. 10కి 15కి 5 రూపాయలు డిఫరెన్స్. 15. మళ్ళీ నీ లక్ బాగాలేదురా. 10 రూపీస్. ఓ మై గాడ్. ఓకే,
చిన్న చిన్న ఇది తీసేయండి దయచేసి, తిడతారు కూడా నన్ను. అదే ఫన్ పార్ట్. పాలపొడి ప్యాకెట్ నాకు చాలా ఇష్టం. నీకే, నువ్వు కరెక్ట్ ప్రైస్ చెప్తే నీకే. ఎంత ఉండొచ్చు ఇది పాలపొడి ప్యాకెట్ బుజ్జిది? ఇది కూడా 10 రూపీస్ ఉంటుందేమో. నీకు ఇష్టమైంది నువ్వు ఇంటికి పట్టుకెళ్తున్నావుగా. నిజంగా 10 రూపీస్ అనేది. యా, వావ్. చిన్ని బుజ్జి వ్యాజ్లిన్ పెట్రోలియం జెల్లీ. ఎంత ఉండొచ్చు ఇది? 20 కాదా, 15, 10 ఇంకా 5 రూపీస్ అండి. ఎందుకండి అన్నిలాగా? ఓకే, ఎప్పుడైనా 5 రూపాయల కాయిన్ ఇస్తే ఏం చేసుకుంటావు అనుకుంటున్నావు అనుకో, ఇలాంటి వ్యాజ్లిన్ కొనుక్కోడు. ఓకే. ఇది ఇంకోసారి అడుగు సోని. 35 చెప్పాను సోని, అది దరిద్రంగా. ప్లీజ్. అలా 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 నేను చాలా ఉంది అనుకున్నాను. అలా ప్యాచ్ వర్క్లు చెయ్యరు. ఓ మై గాడ్. సో గెస్ట్ ద ప్రైస్ లో నువ్వు కరెక్ట్ గా నీకు కావాల్సిందే తీసుకెళ్ళావు. ఇంట్లో సాంబార్ పొడి ఉంది, గిన్నెలు తోడడానికి పీచు ఉంది, సబ్బు ఉంది, పెట్రోలియం జెల్లీ కూడా ఉండుంటది. సో అందుకని పాలపొడి కావాలని మనసు పడి ఉంటుంది నీకు. సో చూసావా, అందుకని అది కరెక్ట్ ప్రైస్ చెప్పావు. అగరబత్తి. అగరబత్తి ఓకే. ఎంత ఉండొచ్చు ఈ అగరబత్తి ప్యాకెట్? 30 రూపీస్. నిన్ను జనాలు బాగా లూట్ చేయొచ్చు తెలుసా. ఇట్స్ 10 రూపీస్ బ్రో. ఓకే, చూసేవాళ్ళు అనుకుంటారు అదే సాహితీ నీకు ఒక 10 అగరబత్తి అమ్ముతాను ప్లీజ్. 30 రూపీస్. 30 రూపీస్ చెప్పున. ఓకే, ఐఎమ్ వెరీ ఎంబారెస్డ్ ఆల్రెడీ. సో మనకి మోస్ట్ ఎసెన్షియల్ థింగ్, అండ్ బియ్యం కొనుక్కుంటున్నామో లేదో తెలియదు కానీ లాస్ట్ 1 year గా మటుకు Sanitizer ప్రోడక్ట్ ఇస్ శానిటైజర్. సో ఈ పర్టిక్యులర్ శానిటైజర్ ఎంత ఉండొచ్చు? 150 because it's big. నార్మల్ గా ఈ సైజ్ ది మనకి 150కి వస్తుంది. బ్రాండెడ్ బ్రో. Yeah, of course, I get it. అండ్ మొత్తం చూసావు ఎంత పాష్ గా ఉందో. చాలా. మనం ఇంట్లో కూర్చొని బాగా అద్దాలు మెయిన్లీ క్లీన్ చేసుకోవడానికి ఇది ఎంత ఉండొచ్చు? ఇది ఐ గెస్ అరౌండ్ 150. అరౌండ్ కాదు, ఒక ఫిగర్ చెప్పు. 150. ఇంత కరెక్ట్ గా ఎలా గెస్ చేయకుండా ఉన్నావు నువ్వు? షిట్. ఇట్ ఈస్ 89 రూపీస్ రా. ఏమిటిది? చేస్తే ఏమో 30 రూపాయలు. అతివృష్టి అనావృష్టి మొత్తం. ఇది 2 రూపీస్. చిచ్చి నా బొంద. 2 రూపీస్ అంటే మ్యాగీ ప్యాకెట్. నా ఉద్దేశం 200 2 రూపీస్ మ్యాగీ ప్యాకెట్లు ఎక్కడన్నా దొరుకుతాయి. సారీ, ఐ మెంట్ 2 minutes. సారీ, 2 minutes. అదే 2 minutes మ్యాగీ నూడిల్స్ కదా వాడే. నేను డబ్బులు అడిగితే ప్రైస్ అడిగితే ఎన్ని మినిట్స్ చెప్పింది చూసారా? ప్రమోట్ చేస్తున్నాను. ఎన్ని మినిట్స్ చెప్పింది చూసారా? బ్రెయిన్ ఇరా. గెస్ ద ప్రైస్. మనకి ఎప్పుడు ఫ్యామిలీ ప్యాకులు బిగ్ ప్యాకులు కొన్న అలవాటు. అదే కదా. 15 రూపీస్ 10 రూపీస్ మోస్ట్లీ. ఒక ఫిగర్ చెప్పు నాకు. 15 రూపీస్. నో, 10 రూపీస్. 12 రూపీస్. పర్వాలేదు, దగ్గరగా అయినా చెప్పాలి. ఒక్కటి కరెక్ట్ గా గాల్లో రాయేసాను కనీసం. దగ్గరలో చెప్పావు కాబట్టి. ఓకే. టూత్ బ్రష్ 20 రూపీస్. ఆగు, ఇది కొంచెం ఎక్కువే ఉండొచ్చేమో. ఓరల్ బి 30 రూపీస్. ఇదేనా నీ ఫైనల్ ఆన్సర్? యప్. లాక్ చేసేయాలా? యా. రాంగ్ ఆన్సర్. 25 రూపీస్. అబ్బా. ఇందులో నేను విన్నాడెందుకు? నీకు ఒక టాస్క్ ఇవ్వాలనుకుంటున్నాను. తప్పకుండా. అంటే ఐ నో ఈ రౌండ్ లో అందరు ఓడిపోతారు. సో ఎగ్జాక్ట్లీ. ఇలా సో కాదు, ఈ షోలో సోనీ అన్ని రౌండ్స్ ఎలా క్రియేట్ చేసిందంటే 100% ఎదుటి వాళ్ళు ఓడిపోయేటట్టే క్రియేట్ చేసింది. సో ఇగో బై 3 get 1 ఫ్రీ అంట. జిలెట్ ప్రెస్టో. దీని ప్రైస్ ఎంత ఉంటుంది? వైల్డ్ గెస్. 10 రూపీస్. చిచ్చా, అండర్ ఎస్టిమేట్ చేస్తున్నావు చిచ్చా. ఇట్ ఇస్ 20 రూపీస్ చిచ్చా. వెరీ ఎక్స్పెన్సివ్. ఓకే 3 కొంటే ఒకటి ఫ్రీ ఇస్తారు. ఓకే ఓకే. సరే, నవ్ సంతూర్ అంత ఉండొచ్చు. ఐ విల్ స్టిక్ విత్ దట్ నెంబర్ 10 రూపీస్. చిచ్చా 10 రూపీస్కి ఇంత పెద్ద సబ్బు అమ్మితే వాడు షాప్ అమ్ముకోవాలి. ఐఎమ్ గివింగ్ యూ అనదర్ ఛాన్స్. ఓకే 20. చిచ్చా, నువ్వు ఈ ఆన్సర్ కరెక్ట్ చెప్పుకుంటే నువ్వు ఇంటికి వెళ్ళి మంచిగా సంతూర్తో స్నానం చేసేటోడు. నేను సంతూర్తో రుద్దుకుంటే మొత్తం అది పెద్ద హల్చల్ అయ్యేది, అందుకే చెప్పలేదు నేను. నీకు తెలుసు కదా
కాంచనాలో వాడు పసుపు రాసుకున్నట్టే ఉంటుంది. ₹5. Perfect, Chicha. Yeah, You can take it home. Thank you. Good shampoo packet. ₹1. ₹2, sir. ₹2 jokes వేసే ఓకే candidate. ఓకే ఓకే ఓకే. బ్రెడ్ ప్యాకెట్ చిచ్చా ఎప్పుడన్నా వెళ్ళావా గ్రోసరీ స్టోర్కి? వెళ్ళాను, బట్ బ్రెడ్ ఎప్పుడు కొన్నేది గుర్తు రావట్లేదు. బట్ ఎంత ఉండొచ్చు అనుకుంటున్నావు ఒక లోఫ్ ఆఫ్ బ్రెడ్? ₹20 ఉంటుందేమో. నువ్వు కరెక్ట్గా చెప్పు. 9th క్లాస్లో కదా లాస్ట్ వెళ్ళింది షాప్. లేదు లేదు, అంటే బ్రెడ్ ఎప్పుడు కొనలేదు పోయి. ₹40 చిచ్చా వన్ లోఫ్ ఓకే ఆఫ్ బ్రెడ్. ఓకే ఓకే. పోన్లే ఇదైనా దొరికింది. బ్రెడ్ ఆమ్లెట్ చేసుకోవడానికి కూడా లేదు నీకు. లక్కీగా నేను ఆమ్లెట్ తినాను, అందుకే అది ఓ యు ఆర్ వెజిటేరియన్. యా ప్యూర్ లైక్ రామానుజం. సో ద ఫస్ట్ వర్డ్ TIKO, టికో. కోటి గారు. ఇలా ఇలా ఈజీ అన్నమాట. నెక్స్ట్ HAMSI, హంసి. సింహ. యస్. RMASID SRI, ఆర్ మసిద్ శ్రీ. RMA SID SRI. SRA ఐ. SRI సిడ్ శ్రీరామ. వా అందుకే రెండు వినాలి. ఓకే. ఫోర్త్ వన్ RANPAVI, రాన్పవి. ప్రణవి. రాన్పవి. ప్రణవి రాన్పవి. ఏం జరిగింది? నవ్వేదానికి ఎక్స్పెక్టేషన్ పెరిగిపోతుంది. నెక్స్ట్ నా నోట్ నుంచి నేను చెప్పడం చాలా కష్టంగా ఉంది, బట్ ఓకే. యాంది KSILIP, కసిలిప్. సారీ లిప్సీ, ఎక్స్ట్రీమ్లీ సారీ. ప్లీజ్ డోంట్ బ్లాక్ మీ ఎవ్రీవేర్. ఓ మై గాడ్. లిప్సికా. సెట్. RUNYAAK, రన్యాక్. RUN YAAK. కారుణ్య. SINGAMUON, సింగమోన్. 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 SI NGAMUON. మోనే సింగ్. నిగమ హలో హలో అట్లా నువ్వు అట్లా వాడితే నేను అసలు నేను ఈడ ఏంది తెలుగు పాటలు. నగరాజధరుడ. ఎంఐ SINGAMUON. SI. ఓ నువ్వు అట్లా నిగమ. తిడుతున్నావు, ఇట్లా పాట చెప్పు. నిగమ. క్లూ ఇస్తే సోను నిగమ్. మీరు ఆన్సర్ అందరినీ కలిపి ఒకేసారి మొక్కేసుకున్నా. నెక్స్ట్ ఓ మ్యాన్. ఓ మ్యాన్. ఓ మ్యాన్. మన గారు. ఎస్, ఆసమ్. డర్ లోలి. డర్ లాలి. అంత కోపం, అంత భయపడేందుకు డర్లో. డర్ లాలి. డర్ లాలి. డర్ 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 లొల్లి. లాలి కంటే లొల్లి ఇస్ బెటర్. డర్ ఎల్లో ఎల్ఐ. బట్ LOLI ఇస్ ద స్పెల్లింగ్. నాకు వస్తలే. రోల్ రైడా. నా పేరు నాకు ఎట్లా చెప్తాయి ఇప్పుడు? నా పేరు, నా షో, నా ఇష్టం. నేను అట్లా పొగిడించుకోరు. నా షో నా ఇష్టం. నువ్వే చెప్పినావు కదా నా పేరు ఫుల్ ఎలివేట్ అవ్వాలి అని. ఎప్పుడు చెప్పినా? వచ్చే ముందు అదే కదా క్లాస్. షో తమ్నెల్ కింద చూడు నా పేరు. నెక్స్ట్ డాన్వెర్. చెప్పు. THANVER. THANVER. డెన్వర్ లాగా డాన్వర్. మళ్ళీ డెన్వర్ నాకు. THANVER. హీస్ అ జాన్వర్. రేవంత్. జాన్వర్ అనగానే చెప్పాలి రేవంత్ అని. ఇంత గ్యాప్ తీసుకున్నా చూడు. YAMINISTA. నా పేరే అది. వై ఆర్ యూ సో కైండ్ టు మీ? అసలు టక్కున అసలు నన్ను వియర్డ్గా ప్రొనౌన్స్ కూడా చేయనీయకుండా ఆన్సర్ చెప్పారు చూడు. CHERAKHU
GUN, చిరాకు గన్. చిరాకు గన్న. వీడు చిరాకు గన్ను. CHERAKHUGUN. బాబోయ్, నేను ప్రాసెస్ పర్మిటేషన్ కాంబినేషన్ ప్రాసెస్ చేసుకోవట్లేదు బుర్రలో. CH ఏంటమ్మా? CHERAKHUGUN. పేపర్ మీద రాసుకోవచ్చా? అలాంటి ఆప్షన్స్ ఉన్నాయా? ఎదిగో అవును, ఫోన్లో చూపించచ్చు కానీ పక్కన ఆన్సర్స్ ఉంటాయిగా, జూమ్ చేసి చూపించు. అదే చేస్తా. ఎందుకు పక్కన? అదే ఆన్సర్. క్లూ ఇంకోటి, ఫస్ట్ దాంట్లో సెకండ్ హాఫ్కి దగ్గరలో ఉంటుంది పేరు. రఘు కుంచే గారా? జెంట్, ఇంటెలిజెంట్. ఐ మ్యాడ్ హగ్రీటా. ఐ మ్యాడ్ హగ్రీటా. IMADHUGREETA. గీతా మాధురియా? బాగుంది కదా, ఐ మ్యాడ్ హగ్రీటా. అదే కదా, ఏదో సెంటెన్స్ చెప్పినట్టుంది. రాయ్ హోష్ గర్ల్స్. రాయ్ హోష్ గర్ల్స్. RAYHOSHGALS. రాయ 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 హోష్ గర్ల్స్. సార్ చూపి అదేంటో. శ్రేయా ఘోషాల? కమాన్. నువాయ్. NUVAY. నువాయ్ నువాయ్. NUVAY. యువన్. కమాన్. అసలు సత్యాన్ని వెరీ ఇంటెలిజెంట్ రా. అక్కడ నువ్వు. ఓకే. RACHAONDEBS. రచా ఆన్ డెబ్స్. RACHAON అంటే స్పేస్ లేదలా. అదే అర్థమైంది. RACHAONDEBS. చంద్రబోస్ గారు. గుడ్ వన్. RASRIM రసరిమ్. RASRIM రసరిమ్. RASRIM. మన వాళ్ళేనా సింగర్సా? RASRIM. RASRIM. క్లూ ఇవ్వు సోని. సరే, మొత్తం ఒక్కటే కాదు, టూ చిన్న చిన్న 2 వర్డ్స్ పేర్లో. లిరిసిస్టా లేకపోతే Singer. సింగర్? నాకు తెలుసా? అందరికీ తెలుసు, ప్రపంచం అంతా తెలుసు. అట్లీస్ట్ శ్రీరామ్. ఇండియా వైడ్ అంతా తెలుసు అసలు. ఓకే. నెక్స్ట్ రవీనాకి. అయ్య బాబోయ్, రవి నాకి. ఇది కూడా సింగరేనా? అన్నీ నీకు ఎందుకు చెప్తా మోహన, నువ్వు ట్రై చేయొచ్చుగా. క్లూ అసలు క్లూ ఇవ్వను. RAVENAKI. సింగరా కదా చెప్పు, నాకు తెలుసా చెప్పు. నీకు తెలుసు, బాగా తెలుసు. నేను మాట్లాడాను ఇప్పుడు. బోల్డ్ సార్లు. రవీనా కీసా. కీ. KEY. RAVENAKI. ఎవరు అసలు ఇవన్నీ రాసిన? అవినాష్ గారని ఇంటెలిజెంట్. అమ్మ బాబోయ్, అసలు టూ మచ్ రాశారు అసలు మీరు. RAS కాదు, రవీనా. RAVENAKI. సోనీ క్లూ ఇవ్వు సోనీ, చాలా కష్టం సోనీ. లెజెండ్. నేను మాట్లాడానా లెజెండ్స్తో? అంటే నేను ఇప్పుడు రియల్ నేమ్ చెప్పాక ఆయన లెజెండ్ కాదని నువ్వు అంటే కాదు, నేను కలిసి తమ్నేల్ ఏమంటావా? హీఈస్ నాట్ లెజెండ్ అని చెప్పి మోహన అనింది అని చెప్పి నేను కలిసిందే తక్కువ మందిని. బాలు గారినే కలిసాను నేను. హీఈస్ నాట్ లెజెండ్ అంటావు అంతేగా? సోనీ ప్లీజ్. అంతేనా? కాదు, అంటే నేను కలిసిన వాళ్ళల్లో ఎవరైనా ఉన్నారా? ఉన్నారు. నేను కలిసిందే చాలా తక్కువ మంది. అవును. రవీనాకి. రవీనాకియా. కీ. కీరవాణి గారు. ఓ సార్, మిమ్మల్ని
హేళన చేస్తూ మాట్లాడింది సార్. నేను సింగర్స్ ని రవీనాకి నేనైతే బాధ్యురాల్ని కాదు. ఇట్ ఈస్ ఎవ్రీథింగ్ సెడ్ ఫ్రమ్ హర్ మౌత్. అంతా తనే చెప్పింది. సార్ నెక్స్ట్ రికార్డింగ్ లో చూసుకోండి, మీ ఇష్టం. నెక్స్ట్ వన్ రిష్కా, RASHKAA. ఇది లేడీ. క్లూ ముందే ఇచ్చేసా. రిష్కానా? RISHKAA. RISHKAA. వరల్డ్ ఫేమస్ సింగరా? నీకు క్లూలు ఎన్ని ఇస్తున్నాను తెలుసా? ఒకటే క్లూ ఇచ్చావు నువ్వు. ఏమిటి ప్రతి ఒక్క దాంట్లో క్లూ ఇస్తున్నాను నీకు. దీనికి కూడా మరి అదే వరల్డ్ ఫేమస్ ఫీమేల్ సింగరా? నేను మాట్లాడాను ఎప్పుడైనా? మనం ఎవ్వరం మాట్లాడలేదు. అవునా? వరల్డ్ ఫేమస్ అని చెప్పాను నీకు. పాప పాప్ స్టార్. పాప్ స్టారా? RISHKAA. కే ఉందా? సరే ఇంకొక క్లూ నాకు రా. షకీరా. మనకి రాదు కానీ క్లూ ఏంటది? నెక్స్ట్ అమ్మో, ఆంధ్ర మచ్చి. ANDRA MACH. ఏంటిది మార్చిన పేరా ఇది? yes. ANDRA MACHHE. MACH HE. RA అసలు ఆర్ లేదు మరి. ఫస్ట్ ఏ. ఆంధ్రాలో ఆర్ ఎట్లా? ఓకే ఓకే. ఆంధ్ర మచ్చి. ANDRA MACHHE. ANDRA. సింగరా? నాకు తెలుసా? మాట్లాడు. ఇప్పుడు సింగరా? ఇప్పుడు కూడా సింగరే. ఎప్పుడు సింగరే. అంటే ఇప్పుడు నిన్న సింగర్, ఈ రోజు సింగర్, రేపు కూడా సింగరే. ఇప్పుడు మనతో నువ్వు బాగా మాట్లాడావు అబ్బాయితో. ఓ అబ్బాయా? ANDRA MACHHE. MACH. హేమచంద్ర. ఎస్. ఓ మై గాడ్. సూపర్ సూపర్ మోనా, క్రేజీ. ALIYAJARA. ఆలియా జరా. ఇవన్నీ మనం ఎవ్రీడే, ఎస్పెషలీ మనం ఎవ్రీడే వినే వర్డ్స్ ఇవి. అవునా? ఇట్ కెన్ బి నేమ్స్, ఇట్ కెన్ బి థింగ్స్, ఇట్ కెన్ బి ఎనీథింగ్. ఆలియా జరా. జరా. రాజా. కరెక్టేనా అక్కడ వరకు? నువ్వు ఏం చెప్పినా ఊ అని అంట. ఇప్పుడు నేను ఇప్పుడు తోడి వర్ణం అని ఊ అంట. రాజా. ఆలియా జరా. చాలా కష్టంగా ఇస్తుందండి. నువ్వు ఒక్కసారి మనసు పెట్టి మనం ఎవ్రీడే రిలేట్ చేసుకునేది మనకి దైవంతో సమానం. ఇంకంతకంటే పెద్ద క్లూ ఇవ్వలేనండి నేను. ఆలియా జరా. ఇళయరాజా. ఫైనలీ నెక్స్ట్ JESUSDA. జీసస్ డా. జీసస్ డా. నైస్. జీసస్ డా. ఓకే, ఏమైనా హింట్స్? ఇట్స్ ఈరోజు నేను అడిగే క్వశ్చన్స్ అన్ని నేమ్సే. ఓకే. జీసస్ డా. ఇట్స్ ఆల్రెడీ ఎ నేమ్. మ్యూజిక్ రిలేటెడా? చెప్పేసావు నీది. జేసుదాస్ గారు. బాబా అదేంటి? JESUSDA. JESUDAS. అంటే ఓకే, యేసుదాస్ అనుకుంటాం కదా, సో నాకు అది కనెక్ట్ కాదు. ఓకే నెక్స్ట్ SALAKUYO. సాలాకుయో. ఇది చూసిన వాళ్ళు వాళ్ళ రియల్ నేమ్ చూసిన తర్వాత వాళ్ళ పేరు ఇలా కూని చేయొచ్చు అని తెలుసుకొని చాలా KU వయో. KUYO కుయో. సాలా కుయో. ఓకే, సాలా కుయో. సాలా కుయో. ఇంకా పాట కూడా చేస్తుంది నెక్స్ట్. సాలా కుయో సాలా కుయో అని. నెక్స్ట్ ఒరిజినల్ అదే.
చాలా ఓకే కౌసల్య కౌసల్య గారు ప్లీజ్ నన్ను క్షమించండి. అక్క విల్ బి వెరీ డిసప్పాయింటెడ్. చాలా కుయో అంటోంది. ఇది వచ్చిందే పుల్లలు పెట్టడానికి. అక్క చాలా కుయో అంట. అసలు ఎలా ఉంటుంది అక్క, మనం ఏది చేసినా నెక్స్ట్ లెవెల్ ఉంటుంది. అందుకే మీ పేరుని కూడా అలానే చేశాను. నెక్స్ట్ VESIRID వేసి వెసిరిడి. ఏదో వచ్చింది నాకు. వెసిరిడి VSIRID వాసిరెడ్డి. వాసిరెడ్డి. నాకు రాజు వచ్చినాడో గుర్తొచ్చింది ఎందుకో సడన్ గా. 10 9 నో 8 7 6 వెసిరెడ్డి 5 4 3 శ్రీ 2. శ్రీవేద్ చెప్పే. నేను నీకు ఇప్పుడే ఒక క్లూ ఇచ్చా ఆ కౌంట్ డౌన్ లో. అవునా? వెసిరెడ్. ఫాస్ట్ అమ్మా. లేదు సోని చెప్పేసాయి. దేవిశ్రీ. అబ్బబ్బబ్బబ్బబ్బా అందుకే అబ్బబ్బబ్బబ్బా 1 2 3 అని కూడా అన్నదే. శ్రీ కరెక్టే చెప్పా నేను. శ్రీ వస్తుంది. శ్రీ వేద అన్నావు, దేవిశ్రీ. అంటే వేదాల హేమచంద్ర కనెక్ట్ అయ్యాను నేను. సరే, ఇంకా లాస్ట్ అండ్ ఫైనల్. ఓకే. HEMANRRA. హేమన్రా నెరుపుట ఫీల్స్ లో. HEMANRRA. రేవంత్ గుర్తొచ్చింది సడన్ గా. హేమన్నరా? హేమన్ రా RRA కదా. హీమన్ రా. హీస్ ద మ్యాన్ రా. హీమన్ రా. HEMANRRA. ఇది కూడా పేరే. యాదృచ్ఛికం ఏంటంటే అన్ని మ్యూజిక్ రిలేటెడ్ నేమ్స్. యా గాట్ ఇట్. AR రెహమాన్. ఇంత క్లూ ఇవ్వాలండి. MATAN మటన్. తమన్. తమనన్నా సారీ. నాయిస్. NOIS. ఎన్నో IS. బాగా నాయిస్, లౌడ్ నాయిస్. అయోన్స్. అయాన్స్ IONS కదా. కాచిచ్చా. సోనీ. ఓకే, నెక్స్ట్. ఎప్పుడే. EPUDE. సారీ, EPUDE. ఎప్పుడే. దీపు. దీపన్న అసలు నెక్స్ట్, అసలు తమన్ గారిది ఫస్ట్, నెక్స్ట్ దీపన్నదే. THALAMI తలామి. THALAMI సలామి లాగా తలామి. తలామియా. తలామియా అంట. ఏమో ఏమో నీకు తెలుసు. మంచి ఫీమేల్ సింగర్. క్లూ. THALAMI. మాలతి. ఓకే ఓకే. నెక్స్ట్. నాకు చదువుతుంటే చాలా ఫన్నీగా ఉంది. HAHARANRI. రండ్రి. రండ్రి, మీరు రండ్రి, నేను చెప్తున్నా కదా. రండ్రి. నిహారిక. రండ్రి. క్లూ అది. ఇలాంటి గమకాలు ఎవరు వాడతారు? హరిణి. హరిణి కాదు. HAHARANRI. ఒక నువ్వు ఇండియన్ ఐడల్లో ఆ పాట ఫోటో చేసావు. అవునా? ఒక పాట ఫోటో చేసావు. ఏ పాట? సాతియా. అని ఎవరు పాడారు? హరిహరన్. ఓకే ఓకే ఓకే. ఓ క్రేజీ. ఫోన్ నంబర్ కావాలంటున్నాను. ఇది నా ఫోన్ నంబర్ చెప్తా. అది కాదు, మార్చావుగా, కొత్త చెప్పు. ఓ సారీ.
ఓకే హేమచంద్ర విత్ హార్ట్ పెట్టుకోండి, బ్లాక్ హార్ట్. బాగా. వావ్ సోనియా అక్క, డిడ్ యూ వాచ్ చందు అన్నయ్యస్ బొక్కెట్టనే? ఎనీథింగ్ యూ వాంట్ సే ఆన్ దట్? నాకు క్వశ్చన్ ఇచ్చాను, ఉల్టా రివర్స్ ఇది. బట్ చందు అన్నస్ బొక్కెట్టనే ఇస్ కికాస్ అండ్ ఇట్లాంటి నేను నమ్మా తెలుసా? ఎలా ఎలా వస్తుంది అంటే బొక్కల పాటలు అని వస్తుంది. బట్ నేను ఎందుకు నవ్వినా అంటే నా పాటలన్నీ టైటిల్ పెట్టేటప్పుడు మంచిగా ఓకే తారా నైస్ కూల్, నెక్స్ట్ సొల్లు ఓకే సొల్లు, యూట్యూబ్లో టైప్ చేసేటప్పుడు హేమచంద్రాస్ తారా బాగుంది, హేమచంద్రాస్ సొల్లు, హేమచంద్రాస్ బొక్కెట్టెనే, ఏం చెప్పాలి, యా లిసన్ టు మై బొక్కెట్టెనే సాంగ్ అంటుంటే నాకు ఈవెన్ లాక్డౌన్లో కూడా ఐ డిడ్ దట్ తోమ్ తారే సాంగ్ ఒకటి జస్ట్ పబ్లిక్ అవేర్నెస్ కోసం, హేమచంద్రాస్ తోమ్ తారే. నాకు నవ్వు వస్తుంది, అరే టైటిల్ సరిగ్గా పెట్టరా బాబు అనుకుంటుంటా. హేమచంద్రస్ బొక్కెట్టనే బ్రిలియంట్. థ్యాంక్ యూ. చందు అన్న ప్లీజ్ సే సంథింగ్ దట్ వీ డోంట్ నో అబౌట్ యూ. సే సంథింగ్ దట్ యూ డోంట్ నో. అదేం క్వశ్చన్? ఐ డోంట్ నో దట్ యూ డోంట్ నో. ఐ డోంట్ నో దట్ యూ డోంట్ నో. మీకు నా గురించి ఏం తెలుసో తెలిస్తేనే నా గురించి ఏం తెలియదో చెప్పగలుగుతా కదా. రోహిత్, మన సింగర్ రోహిత్, ఏ అనుజుడై లక్ష్మణుడు అన్న అని పిలువ అంట. ఏం చెప్పాలనుకున్నారా ఏంట్రా? ఓ వాడు ఆ లిరిక్ ఏమన్నా కంటిన్యూ చేద్దాం అనుకున్నాడేమో ఆ రౌండ్. అంటే మేబీ నీ పైన ఉన్న బ్రదర్లీ Brotherly ఫీలింగ్ feeling. అని అరిచాడు. కావు అని నువ్వు కూడా వినపడింది. వాట్ ఈస్ యువర్ స్కిన్ కేర్ రొటీన్ అని నీకు వచ్చిందన్న. ఏంటి భయ్ ఒకసారి జూమ్ చేసుకో ఈ స్కిన్ కేర్కి రొటీన్ హౌ. నా గురించి నాతో మాట్లాడేటప్పుడు ఫ్యాషన్, గాసిప్, స్కిన్ కేర్ ఈ 3 రాంగ్ నెంబర్. మనకు కనెక్ట్ కావచ్చు వచ్చిన. స్కిన్ కేర్ అంటే మాక్సిమం ఒళ్ళుకు రుద్దుకునే సబ్బు ఫేస్ కి స్కిన్ రాసుకోకుండా కేర్ అంటే అట్లీస్ట్ 2 days ఒకసారి స్నానం చేస్తాను పక్క. మాక్సిమం ఒంటికి రుద్దుకునే సబ్బు ఫేస్ కి రాసుకోకుండా ఫేస్ వాష్ ఆడడానికి ట్రై చిచ్చి. చేస్తాను. అది కూడా ఓకే. ఎనీథింగ్ అబౌట్ ఫ్యాన్ పేజ్, ఫ్యాన్ ఆఫ్ భార్గవి అండ్ చందు. ఓకే ఓకే షీ సచ్ ఎంత లైక్ చాలా క్లియర్గా ఫాలో అవుతుంది తను. లైక్ ఎనీ అప్డేట్ దట్ ఐ పుట్ విచ్ ఐ జనరలీ కొన్ని స్టోరీస్ ఎట్లా పెడతానంటే పెట్టి ఐ జస్ట్ వాంట్ టు చెక్ ద గ్రిడ్ అండ్ ఐ టేక్ ఇట్ ఆఫ్. పెట్టిన Gap లో 5 seconds ఆపేసేస్తారా? ఈమెకు తెలిసిపోతుంది, ఈమె చూస్తుంది స్క్రీన్ షాట్ ఉంటుంది, నాకు పంపిస్తుంది అన్న ఇది ఎందుకు తీసేవారు అంటుంది. సో షీఈస్ వెరీ లైక్ ఐ లవ్ ద వే షీఈస్ లవింగ్ మై వర్క్. సో థ్యాంక్స్ టు హర్ ఫర్ ద లవ్లీ సపోర్ట్ వాట్ షీ హ్యాస్ బీన్ డూయింగ్. హౌ ఇస్ శిఖర? శిఖర రచ్చ రచ్చ రంబోలా. మిగతావన్నీ హాయ్ అండి, టెల్ హాయ్ అని ఉంది. సో మన హాయ్ టు ఎవ్రీబడి, హాయ్ టు ఫ్యాన్స్ అందరికీ ఎవ్రీబడి. హాయ్. చాలా మంది హాయ్ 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 అని పెట్టారు. సో అందరికీ హాయ్ చెప్పండి. అందరికి హాయ్. మమత శ్రీనివాస్ మీ ఏజ్ ఎంత అని అడుగుతుంది. నా ఏజ్ 25, 25. 24, That's it. యాక్చువల్ 23. ఇప్పుడు నిజం చెప్పు. నిజమా? నిజం చెప్దామా? ఒకటి ఎందుకులే. ఏజ్ రివీల్ చేయడానికి మన వాళ్ళు చాలా సీక్రెట్ అంట. చాలా అంటే ఇప్పుడు చాలా చాలా ఇయర్స్ అయింది బట్టి అది. అంటే ఒక కొన్ని ఇయర్స్ బ్యాక్ 21. కొన్ని ఇయర్స్ బ్యాక్ అయితే 21 కన్ఫర్మ్ 21. యా. మీ పెళ్ళి ఎప్పుడు రోలీ గారు? ఐఎమ్ అ బిగ్ ఫ్యాన్ ఆఫ్ యూ సిన్స్ ఐ హియర్ యువర్ ర్యాప్. 5 o'clock ఫ్రీ ఉన్నా. వాట్ మేక్స్ రోలీ బీ సచ్ అ స్పోర్ట్ ఆల్ ద టైమ్? సహా పెట్టారు. సహాహా అన్నిసార్లు నవ్విందంటే చాలా స్పోర్టివ్. చాలా స్పోర్టీ ఆమె. సో లైక్ ఐమ్ ఎ వెరీ ఫన్ లవింగ్ పర్సన్. లైక్ నేను ఎప్పుడు ఫ్రెండ్స్తో కూడా లైక్ ఆల్వేస్ కూల్ గోయింగ్, అంటే సాంగ్స్ కూడా ఫనీ అందుకే ఉంటాయి. సో ఐ లైక్ వెరీ ఫనీ గాయ్. యా. సో అందుకని స్పోర్టివ్గా ఉంటారంటే. స్పోర్టివ్ లైక్ ఐ ఎక్కువ మరి ఇమోషనల్ కంటెంట్ లెక్క చెప్తారని, ఫిలాసఫికల్గా చెప్తారని ఐ టేక్ ఇట్ వెరీ పాజిటివ్. వాట్ ఎవర్ హ్యాపెన్స్, ఏదైనా చెల్లెల్ బై ఇది కాకపోతే ఇంకోటి ఉంటుంది అన్నట్టు ఉంటుంది. సో అందుకే స్పోర్టివ్. సో ఆప్టిమిజం బాగా ఎక్కువ మనకి. చాలా ఆప్టిమిస్టిక్ నేను. యా. సో నెక్స్ట్, బ్రదర్ ఆఫ్ ఆరి సిట్రో ఇస్ బిగ్ బాస్ స్క్రిప్టెడ్? నాట్ ఎట్ ఆల్. నాట్ ఎట్ ఆల్ స్క్రిప్టెడ్. ఇట్ ఇస్ నెవర్ స్క్రిప్టెడ్. అది కాకపోతే ఏంటంటే ఏది చూపించాలనేది వాళ్ళ చేతిలో ఉంది.
వాళ్ళు సో దట్ ఈస్ స్క్రిప్టెడ్ ఇన్ దేర్ ఓన్ వే. మీరు ఇచ్చిన కంటెంట్ ని వాళ్ళు వాళ్ళు ఇష్టపడి పోర్ట్రేట్ పోర్ట్రే చేసుకుంటాం. సో ఇట్ ఈస్ దేర్ చాయిస్ వాట్ టు షో. రోల్ రైడర్ అన్న టైం ఎంత అంట. టైం ఇప్పుడు నువ్వు చూస్తున్నావు ఈ మెసేజ్ అంటే టైము 10 to 2. నాకు నువ్వు చాలా ఇష్టం పిచ్చి హాట్ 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 ముద్దులు నేను కూడా ఆమె ఇడియట్ అంట వాళ్ళెవరో. ఆమె ఇడియట్ అంటే ఆమె ఇడియట్ కి ముద్దు పెట్టావా? ఐ డూ ఇష్క్ ఓన్లీ తుమ్సే అంటుంది. ఇడియట్ ఐ డూ ఇష్క్ ఓన్లీ తుమ్సే. ఐమ్ స్టూపిడ్. ఆర్ యూ క్లోజ్ విత్ సింగర్ రేవంత్? ఎస్. CO56. Can you make a music video with Sony Commandori? ఎస్, వై నాట్. We can. కానీ ఇడ్లీ పోవాలి మనం. ఇడ్లీ తిందాం ఫస్ట్. ఇడ్లీయా ఆడవయ్యా? నెక్స్ట్ ఇంకొక సాకేత్ కొమాండరి మా అన్న అడిగాడు. టెల్ us a late night పోరీ స్టోరీ. లేట్ నైట్ పూరి. పూరియా అసలు పూరి గురించి అనుకుంటా. ఇంతకుముందు ఇడ్లీ గురించి మాట్లాడినాం కదా. అంటే కవర్ చేయకు ప్లీజ్. కవర్ నేనేమి కవర్ నేను ప్లాస్టిక్ నిషేధం ఇక్కడ. ప్లాస్టిక్ నిషేధమా? రికవర్ చేద్దాం. చెప్పు నెక్స్ట్ క్వశ్చన్. లేట్ నైట్ పోరీ స్టోరీ. పూరి స్టోరీ అంటే నీకు ఎన్ని పోరీలు ఉన్నారు చెప్పు. అంటే ఒక అదే అందులో ఏదో ఇన్సైడ్ జోక్ ఉంది, నాకు కావాలి ఇప్పుడు. సాకేత్కే ఫోన్ చేయాలి. అవసరం లేదు. నాకు కూడా లేదు. బీయింగ్ ఆనెస్ట్ ఆన్ అవర్ షో వి గాట్ హర్ట్. హలో ఆనెస్ట్ లాస్ట్ స్పెల్లింగ్ అండ్ చెప్పాలి ఫైనల్ తెలుసా? క్వశ్చన్. స్పెల్లింగ్ చెప్పాను. ఆనెస్ట్ స్పెల్లింగ్. నెక్స్ట్ క్వశ్చన్ అడు. ఆన్ నెక్స్ట్ అంటావా? నెక్స్ట్. ఓకే. పెళ్ళి వై యూ మీట్? వై డిడ్ వి మీట్? ఇట్ వాస్ డెస్టిన్డ్. ఐఎమ్ బ్లెస్డ్ అంతే అంటావా? అంతే, ఇట్ వాస్ డెస్టిన్డ్. బట్ యా ఇట్ వాస్ మై ప్లెజర్ మీటింగ్ యూ. మనం క్లోజ్ అవ్వడం అండ్ ఇంత మంచి ఫ్రెండ్స్ అవ్వడం ఇస్ రియలీ మై ప్లెజర్. యు ఆర్ సచ్ ఎ నైస్ పర్సన్. థ్యాంక్ యూ. మీ ఫేవరెట్ సింగర్? ఆన్సర్ నాకు తెలుసు, సోనీ కొమండోరి. బట్ ఆ క్వశ్చన్ నేను నిన్ను అస్సలు అడగను. ఐ నో హౌ టఫ్ దట్ క్వశ్చన్ ఇస్. సో ఊరికే నన్ను నేను ఏదో సెల్ఫ్ ప్రమోట్ చేసుకోవడానికి. ఓకే. యామిని గారు మీరు సోనీ దగ్గరికి ఎందుకు వచ్చారు అంట. రావద్దా? బట్ అదే ఇంటర్వ్యూ కోసం వచ్చానండి. అంటే ఇప్పుడు నువ్వు పెట్టావు కానీ వాళ్ళకి ఇంటర్వ్యూ చూసాక అర్థమవుతుంది ఎందుకు వచ్చానని. ఓకే, ఎవరది? సాహిత్య గారు. సాహిత్య గారు నేను సాహితి అంటే అలియాస్ సోనీ గారితో ఇంటర్వ్యూ కోసం వచ్చాను. యామిని గారు సీక్రెట్ ఆఫ్ గ్లోయింగ్ స్కిన్. గ్లోయింగ్ స్కిన్ ఇప్పుడు అక్కడ కెమెరా ఒకటి షూట్ అవుతుంది, దాన్ని వాళ్ళు ఎడిట్ చేసి పోస్ట్ చేస్తారు, అప్పుడు మీకు గ్లోయింగ్ స్కిన్ లా అనిపిస్తుంది బేసిక్గా. అలా ఏం లేదు, యువర్ స్కిన్ ఇస్ బ్యూటిఫుల్. స్కిన్ ఏంటంటే మేబీ వాటర్ ప్రాపర్గా తాగుతాను ఏమో, ఆర్ మేబీ స్టేట్ ఆఫ్ మైండ్ పీస్ఫుల్ ఉంటావుగా ఎప్పుడు. బయట వాళ్ళకి అందుకే స్కిన్ కి అటువైపు ఉంటాయో, బయట కనిపించడానికి బాగుంటుంది. స్కిన్ ఏంటంటే మేబీ నేను అవసరం ఉన్నప్పుడే మేకప్ యూజ్ చేస్తాను, అవసరం లేనప్పుడు Abuse చేయవు. అబ్యూస్. ఐ విల్ నాట్ అబ్యూస్ మై స్కిన్. మీ నెక్స్ట్ మ్యాషప్ ఎప్పుడు? మై నెక్స్ట్ మ్యాషప్ / కవర్ సాంగ్ / ఒరిజినల్ చాలా అనేది వస్తూనే ఎప్పుడో ఉన్నాయి. తెలీదు నాకు ఇంకా, బట్ ఐ రివీల్ ఇట్ వెరీ వెరీ సూన్. లిఖిత్ ఇస్ ఆస్కింగ్ ఇఫ్ యూ వుడ్ మ్యారీ హిమ్. వెరీ సారీ అండి, మీరు ఎవరో కూడా తెలియదు నాకు, బట్ థ్యాంక్స్ ఫర్ ఆస్కింగ్ అ క్వశ్చన్. సీక్రెట్ ఆఫ్ హర్ వాయిస్. ఫర్ ఎవ్రీ సింగర్ సీక్రెట్ ఏంటంటే ప్రాక్టీస్ అండ్ ఎంజాయింగ్ వాట్ యు ఆర్ డూయింగ్. అన్ఫర్గెటబుల్ మూమెంట్స్ ఇన్ అ రికార్డింగ్ స్టూడియో. ఎవరో చాలా ఆలోచించి అడిగారు ఈ క్వశ్చన్. ఇన్ అ రికార్డింగ్ స్టూడియోనా? మేబీ నవ్వుకున్న టైమ్స్ ఏమో. అయినా నువ్వు అంత నవ్వుకో కూడా. యు ఆర్ నాట్ డీవియేటెడ్. నువ్వు సిన్సియర్ స్టార్. నువ్వు లోపల నవ్వుకున్నా. అన్ఫర్గెటబుల్ అంటే కొన్ని వైల్ ఐ వాజ్ వర్కింగ్ ఫర్ బాహుబలి రీ రికార్డింగ్స్ కానీ ఏదన్నా, అప్పుడు నేను ప్యారల్గా ఇంజనీరింగ్ చదువుతూ ఉండేదాన్ని, నా ఎగ్జామ్స్ అవుతుండేవి. సో కీరవాణి సార్ వాజ్ సో కైండ్. టేకప్పుడు పిలుస్తాను, నువ్వు చదువుకొని రా, నాకు ఇమీడియట్గా ఎగ్జామ్ ఉందంటే నువ్వు చదువుకుంటూ ఉండు, నేను టేకప్పుడు పిలుస్తాను, పాడేసి మళ్ళీ చదువుకో. సో అలా చెప్పేవాళ్ళు. సో దట్ వాజ్ వన్ వెరీ వెరీ గ్రేట్ ఇన్సిడెంట్. చూసారా, సిన్సియర్ స్టార్ అని మామూలుగా అనలేదు, ఊరికే అనలేదు.
చూసారా రికార్డింగ్స్కి వచ్చి 10 మంది రేపు ఎగ్జామ్ పెట్టుకుంటే ఈరోజు చదవాలిగా, లేకపోతే అంతే పరిస్థితి. అంతే, దానికోసం అంతే. హౌ ఇస్ సోనీ డిఫరెంట్ ఫ్రమ్ అదర్స్ అంట. అరే కనిపిస్తుంది కదండి. సోనీ ఈజ్ వెరీ, అంటే షీ లివ్ ఇన్ ద మూమెంట్ అని అనిపిస్తుంది నాకు. షీఈ్ వెరీ హ్యాపీ. ఆ టైంలో ఆ స్పాట్లో షీల్ ఎంజాయ్ వాట్ షీఈస్ డూయింగ్. సో దట్ ఈస్ అ వెరీ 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 పాజిటివ్ పాయింట్ ఇన్ యూ. కీప్ దట్ ఆల్వేస్ విత్. ఇలాంటి క్వశ్చన్స్ ఇంకా అడగచ్చుగా నెక్స్ట్ వచ్చే నా వాళ్ళని. గురించి అడగండి ప్లీజ్. హూ డస్ యువర్ కవర్ సాంగ్స్ అండ్ వై డు యూ గెట్ ఇట్ డన్ ఫ్రమ్ దెమ్ అంట. హూ అంటే మ్యూజిక్కా, వీడియోనా? వీడియో ఐ థింక్. వీడియో మల్టిపుల్ పీపుల్. ప్రాజెక్ట్ పెబుల్స్ అని ఒకళ్ళు చేస్తారు నాకు, అండ్ ప్రతీక్ అనే ఒక అబ్బాయి విల్ హెల్ప్ మీ విత్ ద వీడియో, అండ్ శశి అని ఒకళ్ళు చేస్తారు. దెర్ ఆర్ అ కపుల్ ఆఫ్ పీపుల్ అండ్ దే ఆర్ వెరీ వెరీ పేషెంట్ అండ్ ఏమేం చేయాలనేది చాలా క్లియర్గా చెప్తారు. అందుకే వాళ్ళతో వర్క్ చేస్తాను. లాస్ట్ క్వశ్చన్ ఆఫ్ ద డే, ఫీల్ గుడ్. యామ్ని అక్క MITS కాలేజ్కి వచ్చింది ఈవెంట్కి 2 years బ్యాక్. షీ వాజ్ వెరీ గుడ్. బట్ ఇలా గుర్తుంచుకొని చెప్పడం ఇస్ సో గుడ్. మీరు ఇన్స్టాగ్రామ్ లైవ్ ఎప్పుడు వస్తారు? తొందరలో వస్తాను, ఓకే, వెరీ సూన్. అక్క మీ సాంగ్స్ సూపర్గా ఉంటాయి, కస్తూరి చెప్పారు. థ్యాంక్ యూ కస్తూరి గారు. ఎనీ సజెషన్స్ ఫర్ అప్కమింగ్ సింగర్? సూర్య. అప్కమింగ్ సింగర్సా? పేషెన్స్, లవ్ యువర్ వర్క్, అంతే. her motivation for her Punjabi songs? సహాహనా. సహాహనా. అలానే ఉంది ఇన్స్టాగ్రామ్ పేరు. సహాహనా. మోటివేషన్ అంటే ఐ లైక్ పంజాబీ సాంగ్స్, ఐ లైక్ పంజాబీ లాంగ్వేజ్, పంజాబీ మ్యూజిక్. సో నాకు ఇష్టం, అందుకని చేస్తాను. ఐ లవ్ సోనీ, డూ యూ? ఐ లవ్ సోనీ వెరీ నిక్కీ జీ. వెరీ వెరీ మచ్. ఐ లవ్ హర్ వెరీ వెరీ మచ్. ప్లానింగ్ ఎనీ ఇండిపెండెంట్ మ్యూజిక్? ఏమో తెలీదు. ఇప్పటికైతే విల్ లెట్ యు నో. ఇప్పటికైతే ఏమనుకోవట్లేదు. విల్ లెట్ యు నో సూన్. ఓకే, ఏమైనా ఉంటే. ఓకే. వన్ సాంగ్ ఫర్ జాన్. జాన్ గారు ఏ సాంగ్? ఏ సాంగ్ పాడాలి? ఎనీ సాంగ్. ఎనీ సాంగ్. హలో రాక్ స్టార్, ఐఎమ్ యువర్ ఏంజల్. అరే యు రాక్ స్టార్, ఐఎమ్ సింగిల్. మిస్టర్ రాక్ స్టార్, అవుదాం మింగిల్. చల్ చల్ రాక్ స్టార్, చేద్దాం జింగిల్. ఓకే అనిరా ఓ కళాకారుడా, వన్ డే గర్ల్ ఫ్రెండ్ ఏ ఉండే పండగ చేసి బ్రేకప్ అయిపోద్దాం. అవుట్ జుమో కొడతా, అవుట్ జుమో కొడతా. అంతే. వెరీ నైస్. అక్క వన్ సాంగ్ అడిగారు కదా, వన్ నేను ఒక్కడినే నుంచి పాడు. ఫైనల్లీ నాలాగా అయిపోయావా నా షోకి వచ్చి? నాలాంటి నెక్స్ట్ లెవెల్ జోక్స్ ఎందుకు వేస్తున్నావు? అంటుకుంది అలా. అక్క, డూ యూ నో ఇంగ్లీష్ సాంగ్స్? ఇంగ్లీష్ సాంగ్స్ ఏదో నంబర్ ఉంది, 3, 4, 7. యస్. నాకు వచ్చు. ఏం పాడాలి? అందరి ఫేవరెట్ ఉంటుంది కదా అది. Every night in my dreams I see you, I feel you, that is how I know you. Go on, near, far, wherever you are, I believe that the hottest go on. ఇంత బ్యూటిఫుల్ సాంగ్ తర్వాత ఇంకా క్వశ్చన్స్ అడగాలని లేదు. రాజ్ కిరణ్ సేస్ హే బ్యూటీ. థ్యాంక్ యూ రాజ్ కిరణ్. హ్యారీ ద రాక్ సేస్ మీ ఫేవరెట్ సాంగ్ ఏంటి మ్యామ్ సోనీ అక్క పాడిన వాటిల్లో? సోనీ అక్క పాడిన వాటిల్లో నా ఫేవరెట్ సాంగ్సా? సాంగ్ ఓకే డన్. షుడ్ బి
Bahubali, of course, because I love your voice and the way you presented the song. థ్యాంక్ యూ. వాట్ ఈస్ యువర్ స్కిన్ కేర్ రొటీన్? వైష్ణవి అడిగింది. స్కిన్ కేర్ రొటీన్. సో బేసిక్గా నేనేం అంత గొప్ప రొటీన్ ఫాలో అవ్వను. అంత లేదు, తన ఇన్స్టాగ్రామ్లో వెళ్ళి చూస్తే ఉంటుంది ఒక వీడియో. అది బేసిక్, బట్ 3 steps ఇస్తాను. ఇవి మాత్రం రోజు ఫాలో అయితే ఇట్ విల్ బి మోర్ దెన్ ఎనఫ్ అని నా ఫీలింగ్. ఫస్ట్ వుడ్ బి ఫేస్ వాష్, సెకండ్ టోనర్, థర్డ్ మాయిశ్చరైజర్. డన్ ఆల్మోస్ట్. ఎస్. ఆర్ యు మ్యారీడ్? విశ్వాస్ ఇస్ No. ఆస్కింగ్. No. వన్ ఆఫ్ యువర్ ఫేవరెట్ సాంగ్? కొట్టాయి ఐశ్వర్యవల్లి. One of my favorite songs. Okay. One చాలా line, just one line. చాలా చాలా టక్కున చెప్పు. ఓకే. పల్లవించవా నా గొంతులో. ఓకే. యువర్ బ్యూటీ సీక్రెట్? రోహిత్ పిల్లి ఈజ్ ఆస్కింగ్. మై బ్యూటీ సీక్రెట్ ఇస్ మీ బీయింగ్ పాజిటివ్ ఆల్ టైమ్, ఆల్ డే, ఆల్ ఎవ్రీ సెకండ్. అదితి భావరాజు, మన ఫ్రెండ్ అదితి భావరాజు ఇస్ ఆస్కింగ్ అస్ వై సో క్యూట్ అబ్బా. యు ఆర్ ద క్యూటెస్ట్ అదితి. ఆబ్వియస్లీ తను నా షోకి వచ్చింది, సో తను క్యూట్గానే ఉంటుంది. ఏంటో పొగిడి రోజు. సాహితి, ఆకాష్ ఇస్ ఆస్కింగ్ యూ యువర్ క్రష్ నేమ్. మై క్రష్ నేమ్ ఇప్పుడు రీసెంట్ నాకు అదే మామూలు క్రష్ లేవు, సెలబ్రిటీ క్రష్ అయితే రీసెంట్. అంటే వాళ్ళకి మామూలుగా ఉండదా క్రష్? అలా కాదు, క్రష్ మామూలుగా లేదు నాకు. అందుబాటులో ఉన్న వాళ్ళు ఎవరి మీద క్రష్ లేదు ప్రస్తుతానికి, బట్ నాకు అందుబాటులో లేని వాళ్ళ మీద చాలా మంది ఉంది. సో ఫస్ట్ ఎప్పుడు పార్థ్ సంథాన్, హీఈస్ అ బాలీవుడ్ యాక్టర్. అండ్ దెన్ దేర్ రీసెంట్ ఫేవరెట్ వచ్చేసి రోహిత్ సరఫ్. ఎవరు SRA1 విల్ సోనీ మ్యారీ మీ అని అడుగుతున్నారు. విల్ సోనీ మ్యారీ యూ? ప్రాబబ్లీ నాట్. సారీ ఫర్ బీయింగ్ రూడ్ అండ్ సారీ ఫర్ ఆస్కింగ్ సోనీ టు మ్యారీ యూ. అక్క షార్ట్ హెయిర్ ప్లాన్స్? లావణ్య నరేష్. షార్ట్ హెయిర్ ప్లాన్స్ ఎస్, మేబీ ఒక 3 to 4 months. లాస్ట్ క్వశ్చన్, బెస్ట్ మూమెంట్ అండ్ సరిగమప? బెస్ట్ మూమెంట్ అండ్ సరిగమప డెఫినెట్లీ ఇట్ హ్యాస్ టు బీ ఒక 2 moments. ఫస్ట్ మూమెంట్ వచ్చేసి నేను సరిలేరు నీకెవరు అనే పాట పాడినప్పుడు మొత్తం జడ్జెస్ అందరూ, అంటే అదే ఫస్ట్ టైం అనమాట ఇలా కూడా పొగుడతారు అనే టైప్లో, ఇట్ వాజ్ న్యూ. సో ఫస్ట్ టైం జడ్జెస్ అందరూ కూడా లేచి స్టాండింగ్ ఓవేషన్ ఇచ్చారు ఆ ఏజ్లో, తక్కువ తప్పులతో పాడినందుకు. తర్వాత వచ్చేసి ఫైనల్స్లో జమునా రాణి గారి ముందు అలాగే వాణి జయరాం గారి ముందు లేరుకుసలు సాటి పాడడం జరిగింది. సో ఫైనల్స్లో వాళ్ళిద్దరు గెస్ట్ అనమాట. సో వాణి జయరాం గారు అన్నారు, సో ఐ కెన్ సీ యూ యాజ్ అ ప్లేబ్యాక్ సింగర్ ఇన్ ద నెక్స్ట్ 10 to 15 years అనే టైప్లో. సో అండ్ యూ విల్ బీ వన్ ఆఫ్ ద మోస్ట్ ప్రామిసింగ్ సింగర్స్ అని ఒక మాట అన్నారు. అది ఆ మాటే చాలా పెద్ద విషయం. సో యా, అండ్ ఐ హోప్ ఆ డే చాలా తొందరగా వస్తుంది. And you're already on the way. So thank you, Sony. Thank you so much. Ask him to sing few lines of Girija Sutta Tanaya. ఓకే. So ఈ క్వశ్చన్ అడిగింది సాయి సుదర్శన్ గారు. ఓకే. గిరిరాజసుత తనయ సదయ, గిరిరాజసుత తనయ సదయ, గిరిరాజసుత తనయ సదయ, గిరిరాజసుత తనయ. ఎట్లా చిచ్చా అరే ఏదో టికిల్ చేసినట్టు ఎట్లా అరే పాడేస్తారు? క్రేజీ. థ్యాంక్ యూ. గ్రేట్ జాబ్. డీటెయిల్స్ అబౌట్ న్యూ సింగిల్? డీటెయిల్స్ అంటే ఇందాక నేను చెప్పిన మేజర్ కొలాబరేషన్, ఒక ఎవరో తెలియని సర్ప్రైజ్ లెజెండ్. ఓకే. దట్ సాంగ్ విల్ బి ఏ మల్టీలింగ్వల్ సాంగ్, వావ్. లైక్ తెలుగు, హిందీ, తమిళ్, మలయాళం అండ్ కన్నడలో. 5 languages? Yeah, 5 languages. Crazy man. I hope అన్ని స్టేట్స్ కి ఇట్లా స్ప్రెడ్ థ్యాంక్ యూ. యా, నెక్స్ట్ వాట్ డు యు లైక్ మోస్ట్ ఇన్ సోనీ కమాండరీ? ఇది ఎవరు నేనే ఫేక్ అకౌంట్ క్రియేట్ చేసిన క్వశ్చన్ అడిగినట్టుంది, బట్ నేను కాదు అది. ఎవరు pravina.6970 అనే అకౌంట్. ఓకే. వాట్ డూ యూ లైక్ అంటే షీఈస్ వెరీ ప్యాషనేట్ టువర్డ్స్ హర్ మ్యూజిక్ అండ్ వెరీ ఓపెన్ మైండెడ్. దట్స్ వాట్ ఐ రియలీ లైక్ ఇన్ హర్. వాట్ ఈస్ యువర్ స్కిన్ కేర్ రొటీన్? ఎవరైనా అడిగేది స్కిన్ కేర్ రొటీన్ ఎలా అడగాలనిపించింది? క్యా బాత్.
లాక్డౌన్ కదా, అందుకే మొత్తం పీపుల్ ఆర్ గెటింగ్ క్రియేటివిటీ మొత్తం ఇట్లా పొంగి పొరలుతుంది మొత్తం. స్కిన్ కేర్ రొటీన్ అంటే అంతే, పాండ్స్ పౌడర్ ఒకటే రాసుకుంటాను, అది తప్ప పెద్ద స్కిన్ కేర్ ఏం లేదు. చిన్ను కలెక్షన్స్ వాళ్ళు నేను హాయ్ చెప్పమన్నారు. సో చిన్ను కలెక్షన్స్ రోహిత్ నిక్నేమ్ అదే నాకు తెలియకుండా ఓకే, నా పేరు ఓకే, హాయ్ చిన్ను వాళ్ళకి హాయ్ చెప్తున్నారు. అండ్ బాబు కుమార్ ఏం అడగమంట, అసలు టైం బాగాలేదు అంట, వాళ్ళకి కాస్త ఏమైనా మోటివేషన్ ఇస్తావా? అవునా, టైం బాగాలేదన్నప్పుడు ఏం మోటివేషన్ ఇచ్చినా అది అలానే ఉంటుంది. ఎనీవే, వాట్ లాస్ట్ క్వశ్చన్, when will you release your next song? Very soon I'll definitely update. Awesome. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.